गुड मॉर्निंग माय डियर स्टूडेंट्स, टुडे आई एम गोइंग टू एक्सप्लेन द कॉन्सेप्ट ऑफ थ्रेड्स। द मोस्ट इम्पॉर्टेंट कॉन्सेप्ट इन सेकंड यूनिट इज थ्रेड्स कॉन्सेप्ट। द ओवरव्यू ऑफ थ्रेड्स कॉन्सेप्ट इज ओवरव्यू, इट इज द एजेंडा व्हिच आई एम गोइंग टू कवर टुडे। Overview, multi-core programming, multi-threading models, thread libraries, implicit threading, threading issues, and finally, operating system examples. What are all the objectives available? The objectives. To introduce the notion of a thread, a fundamental unit of CPU utilization that forms the basis of multi-threaded computer system. Why? Because nowadays each and every person is going to use multi-processing systems. Nowadays, whatever may be the laptops, whatever may be the desktops, even our mobile phones, tablets, palm tabs, whatever may be the device you are going to use, all these devices are multi-processing systems, multi-processing devices. So even a single process must have multiple threads. At least one thread of execution is there in a process. So whenever we are going to multi-processing systems, there must be multi-threads. Multiple threads are going to run in our system because one process contains at least one thread of execution. At least it may be have two threads, three threads, four threads, whatever may be the threads it is having, but a process must have at least single thread of execution. Oka program manu rasam ante ఎగ్జిక్యూషన్ లోకి వెళ్తే ఏ ప్రోగ్రామ్ విచ్ ఈస్ అండర్ ఎగ్జిక్యూషన్ ఈజ్ కాల్డ్ యాజ్ ప్రాసెస్. సో ఆ ప్రాసెస్ ని ఆపరేటింగ్ సిస్టమ్ ఏం చేస్తుందంటే కెర్నల్ దగ్గర డిఫరెంట్ థ్రెడ్స్ గా డివైడ్ చేస్తుంది. సో ఒక ప్రాసెస్ కంప్లీట్ అవ్వాలి అంటే అట్లీస్ట్ సింగిల్ థ్రెడ్ ఆఫ్ ఎగ్జిక్యూషన్ ఉండాలి. అట్లీస్ట్ దేర్ మే బి మల్టిపుల్ థ్రెడ్స్ బట్ ఇట్ మస్ట్ హ్యావ్ ఎ సింగిల్ థ్రెడ్ ఆఫ్ ఎగ్జిక్యూషన్. So nowadays, whatever may be the system we are using, that is multi-threaded system, multi-threaded computer system. Next, to discuss the APIs for the pthreads, Windows and Java thread libraries. We are going to discuss APIs for pthreads, Windows and Java thread libraries. Next, to explore several strategies that provide implicit threading. Implicit threading. What is the threading process done implicitly in the kernel? We are going to discuss that one. Next. To examine issues related to multi-threaded programming. Whenever we are going to use or whenever we are going to execute multiple threads at a time, there may be some issues. What are the issues available and what is the solution for those issues? We are going to examine the issues related to multi-threaded programming. Next, to cover operating system support for threads in Windows and Linux. There are so many threads. Each and every thread control will be done by our operating system. So what are all the support provided to threads in different operating systems like Windows and Linux? We are going to cover these topics.
motivation. Most modern applications are multi-threaded. So whatever may be the application you are going to install in your system, it must be multi-threaded, because what is an application? Application is nothing but combination of different programs. Combination of different programs or integration of different individual programs into a single unit is called an application or software. What is a software? Software is nothing but a collection of programs, a collection of interrelated programs. Interrelated, one program may be dependent on another program. So oka program inko program meda compulsory ga dependent ayyundali. Suppose oka software develop cheyalanukundam, if we want to develop a software, so we must do programming. Different people done different programs, and we combine all those programs, integrate all those programs, finally we will get an output. సో ఒక సాఫ్ట్వేర్ డెవలప్ చేయాలి అంటే మనకి డిఫరెంట్ డిఫరెంట్ ప్రోగ్రామ్స్ డెవలప్ చేస్తాం. ఇండివిజువల్ డెవలపర్, ఒక్కొక్క డెవలపరు సెట్ ఆఫ్ ప్రోగ్రామ్స్ 2-3 ప్రోగ్రామ్స్ చేశారనుకోండి. అలానే గ్రూప్ ఆఫ్ డెవలపర్స్, ఆటోమేటిక్ ఏమవుతుందమ్మా, ఒక ప్రాజెక్ట్లో ఒక సాఫ్ట్వేర్ డెవలప్ చేయడానికి ఒక 10 టీమ్స్ అనుకున్నాం అనుకోండి, ఒక్కొక్క టీంలో 10 మెంబర్స్ ఎంప్లాయీస్ ఉన్నారనుకోండి, ఇండివిజువల్గా ఒక్కొక్క డెవలపరు కోడింగ్ చేస్తాడు. ఆ డెవలపర్ చేసిన కోడింగ్ కరెక్టా కాదా అని టెస్టింగ్ ఇంటర్నల్గా ఏ యూజర్కి ఆ యూజర్ టెస్ట్ చేసుకుంటాడు, ఏ డెవలపర్కి ఆ డెవలపర్ కోడ్ అవుట్పుట్ వస్తుందా లేదా. తర్వాత ఏం చేస్తారు, ఈ టీమ్ కోడ్ మొత్తాన్ని ఇంకో టీమ్ కోడ్తో కంబైన్ చేస్తారు. ఇంటిగ్రేట్ చేసిన తర్వాత కూడా ఎర్రర్స్ ఏమైనా ఉన్నాయా లేదా. సో అందరి కోడ్ని కంబైన్ చేసిన తర్వాత ఎగ్జిక్యూట్ చేస్తాం. అంటే డిఫరెంట్ ప్రోగ్రామ్స్ ఉన్నాయి. డిఫరెంట్ ప్రోగ్రామ్స్ అంటే ఎగ్జిక్యూషన్కి వెళ్తే డిఫరెంట్ ప్రాసెసెస్. సో మల్టిపుల్ ప్రాసెస్లు ఉన్నాయి కాబట్టి ఆబ్వియస్లీ మల్టిపుల్ థ్రెడ్స్ ఉంటాయి. సో ఒక అప్లికేషన్ ఉంది అంటే కంపల్సరీగా అప్లికేషన్లో మల్టిపుల్ థ్రెడ్స్ ఉండాలి. ఎందుకని, మల్టిపుల్ ప్రాసెస్లు ఉన్నాయి. ఒక ప్రాసెస్కి అట్లీస్ట్ సింగిల్ థ్రెడ్ ఆఫ్ ఎగ్జిక్యూషన్ ఉంది కాబట్టి మల్టిపుల్ ప్రాసెస్లు ఉంటే ఆటోమేటిక్గా మల్టీ థ్రెడెడ్ సిస్టమ్ అవుతుంది. సో నవేడేస్ మోస్ట్ మోడర్న్ అప్లికేషన్స్ ఆర్ మల్టీ థ్రెడెడ్. మీరు ఒక యాంటీవైరస్ ఇన్స్టాల్ చేయండి, గేమ్ అప్లికేషన్ ఇన్స్టాల్ చేయండి, లేకపోతే ఏదైనా ఒక సాఫ్ట్వేర్ ఇన్స్టాల్ చేయండి. Whatever may be the application you are going to install, each and every application is multi-threaded. Next, threads run within application. Each and every thread is going to run within application, inside the application only, because the thread is related to that application. So మనం థ్రెడ్స్ ఉన్నాయి అంటే ఈచ్ అండ్ ఎవ్రీ థ్రెడ్ ఆ అప్లికేషన్కి రిలేటెడ్గానే ఎగ్జిక్యూట్ అవుతుంది. అవుట్ సైడ్ అప్లికేషన్ థ్రెడ్ అనేది ఎప్పుడు ఎగ్జిక్యూట్ అవ్వదు. ఎందుకంటే మీరు థ్రెడ్ ఎప్పుడు లైవ్లోకి వస్తుంది, థ్రెడ్ ఎప్పుడు లైవ్లోకి వస్తుందమ్మా, మీ ప్రోగ్రాము ప్రాసెస్ అయితే, అంటే ఎగ్జిక్యూషన్లో ఉంటే. మీరు ఒక ప్రోగ్రామ్ని ఎగ్జిక్యూషన్ చేస్తున్నారు అంటే ఆ ప్రోగ్రామ్ రిలేటెడ్ టు సౌండ్స్ అప్లికేషన్. సో ఒక అప్లికేషన్కి రిలేటెడ్గా ఒక టాస్క్ చేస్తున్నాము అంటే అప్పుడు మీ థ్రెడ్ అనేది లైవ్లోకి వస్తుంది. సో థ్రెడ్ లైవ్లోకి వస్తుంది అంటే మీనింగ్ ఏంటి, ఆ ప్రాసెస్ ఎగ్జిక్యూషన్లో ఉన్నట్టు, దట్ ప్రాసెస్ రిలేటెడ్ టు సమ్ అప్లికేషన్. సో ఆ అప్లికేషన్ బౌండరీలో మాత్రమే థ్రెడ్ అనేది ఎగ్జిక్యూట్ అవుతుంది. థ్రెడ్స్ రన్ విత్ ఇన్ అప్లికేషన్. నెక్స్ట్, మల్టిపుల్ టాస్క్స్ విత్ ద అప్లికేషన్ కెన్ బి ఇంప్లిమెంటెడ్ బై సపరేట్ థ్రెడ్స్. సో మల్టిపుల్ టాస్క్లు ఉంటున్నాయి. సో ఈచ్ అండ్ ఎవ్రీ టాస్క్కి కంపల్సరీగా సపరేట్ థ్రెడ్ ఉంటుందమ్మ. టాస్క్ని బేస్ చేసుకొని థ్రెడ్ ఉంటుంది. అందరూ సేమ్ టాస్క్ చేస్తారా సాఫ్ట్వేర్ ఇండస్ట్రీలో? నో. టాస్క్ని మనం ఏం చేస్తున్నాం, ఒక బిగ్గెస్ట్ టాస్క్ అంటే ఒక పెద్ద ప్రాబ్లమ్ని తీసుకొని డిఫరెంట్ టాస్క్లుగా డివైడ్ చేసి దాన్ని మనం ఏం చేస్తున్నాం, మాడ్యులారిటీ చేస్తున్నాం. ప్రీవియస్ క్లాస్లో ఎక్స్ప్లెయిన్ చేశాను మాడ్యులారిటీ. సో మాడ్యులారిటీ ఈజ్ నథింగ్ బట్ we are going to divide the complex problem into sub problems and allocate a team. So different modules ga divide chesi okokka module ki oka team ni allocate chestunnam. So aa allocate chesina team aa module meda work out chesi, so module divide chesin tarvata malli each and every individual developer ki different task istharama, same task ivaru. Idi mana college programming kaadu kada, mana college lab lo program chesam ankonni, ల్యాబ్ ప్రోగ్రామ్ అంటే
అందరు 60 మెంబర్స్కి లేకపోతే 120 మెంబర్స్కి సేమ్ ప్రోగ్రామ్ ఇస్తాం, ఎందుకని ల్యాబ్ సైకిల్ అదే ఉంది కాబట్టి. బట్ వేర్ యాజ్ ఇన్ ద కేస్ ఆఫ్ సాఫ్ట్వేర్ ఇండస్ట్రీ, ఒకళ్ళు చేసిన ప్రోగ్రామ్ ఇంకొకళ్ళు చేయరు, ఎవరి ప్రోగ్రామ్ వాళ్ళదే, ఎవరి టాస్క్ వాళ్ళదే. సో యూ హ్యావ్ టు పెర్ఫామ్ యువర్ ఓన్ ఇండివిజువల్ టాస్క్. ఎప్పుడైతే టాస్క్ అనేది సపరేట్గా ఉందో, ఆటోమేటిక్గా ఆ టాస్క్ ఎగ్జిక్యూట్ చేసేటప్పుడు దానికి రిలేటెడ్ థ్రెడ్స్ కూడా సపరేట్గా ఉండాలి, దానికి రిలేటెడ్ థ్రెడ్స్ కూడా సపరేట్గా ఉండాలి. ఎందుకని ఆ థ్రెడ్ అనేది దేని మీద డిపెండ్ అయి ఉంటుంది, మీరు ఏదైతే ప్రాసెస్ ఎగ్జిక్యూట్ చేస్తున్నారో ఆ ప్రాసెస్ మీద డిపెండ్ అయి ఉంటుంది. ప్రాసెస్ దేని మీద డిపెండ్ అయి ఉంటుంది, మీకు ఇచ్చిన టాస్క్ మీద డిపెండ్ అయి ఉంటుంది. ఎడిషన్ ఆఫ్ 2 నెంబర్స్ ప్రోగ్రామ్ రాయమన్నాను, వెంటనే మీరు ఏం చేస్తారు, మీకు ఇచ్చిన టాస్క్ అది, సో దానికి ప్రోగ్రామ్ స్టార్ట్ చేస్తున్నారు, ప్రోగ్రామ్ రాశారు. ప్రోగ్రామ్ ఎప్పుడైతే ఎగ్జిక్యూషన్కి వెళ్ళిందో ఆ ప్రోగ్రామ్కి ప్రాసెస్ క్రియేట్ అయింది. సో ఆ ప్రాసెస్కి రిలేటెడ్గా మల్టిపుల్ థ్రెడ్స్ ఉండొచ్చు, చిన్న టాస్క్ అయితే సింగిల్ థ్రెడ్ ఉండొచ్చు. అంటే ఇప్పుడు క్రియేట్ అయిన థ్రెడ్ పర్పస్ ఏంటి, ఎడిషన్ ఆఫ్ 2 నెంబర్స్. ఇంకొకళ్ళకి మల్టిప్లికేషన్ ఆఫ్ 2 నెంబర్స్ ఇచ్చారనుకోండి, వాళ్ళు దానికి థ్రెడ్ క్రియేట్ చేస్తున్నారు, దానికి ప్రాసెస్ క్రియేట్ చేస్తున్నారు. ప్రోగ్రామ్ రాశారు, ప్రాసెస్ కన్వర్ట్ అయింది, థ్రెడ్ వచ్చింది. ఇప్పుడు ఎడిషన్ ఆఫ్ 2 నెంబర్స్ థ్రెడ్, మల్టిప్లికేషన్ ఆఫ్ 2 నెంబర్స్ థ్రెడ్, రెండు ఈక్వలా? కాదు, బోత్ ఆర్ సపరేట్ థ్రెడ్స్. సో టాస్క్ డిఫరెంట్ అయింది అంటే ఆటోమేటిక్గా థ్రెడ్ అనేది కూడా డిఫరెన్స్ వస్తుంది. సో మల్టిపుల్ టాస్క్లు రన్ చేస్తున్నాం కాబట్టి ఆ టాస్క్కి రిలేటెడ్గా థ్రెడ్ అనేది క్రియేట్ అవుతుంది. సో ఒక థ్రెడ్కి ఇంకో థ్రెడ్కి కంపల్సరీగా మనం ఏం ప్రొవైడ్ చేయాలి, సపరేషన్. సో మల్టిపుల్ టాస్క్స్ విత్ ద అప్లికేషన్ కెన్ బి ఇంప్లిమెంటెడ్ బై సపరేట్ థ్రెడ్స్. ఆ థ్రెడ్లో ఏమేమి జరుగుతుంది, అప్డేట్ డిస్ప్లే, ఫెచ్ డేటా, స్పెల్ చెకింగ్, ఆన్సర్ ఏ నెట్వర్క్ రిక్వెస్ట్, దీస్ ఆర్ ఆల్ ద ఎగ్జాంపుల్స్ ఆఫ్ ద సపరేటెడ్ థ్రెడ్స్. నెక్స్ట్, ప్రాసెస్ క్రియేషన్ ఈజ్ హెవీ వెయిట్ వైల్ థ్రెడ్ క్రియేషన్ ఈజ్ లైట్ వెయిట్. థ్రెడ్ ఈజ్ నథింగ్ బట్, మా ఈ డెఫినేషన్ పాసిబిలిటీ ఉంటే నోట్బుక్లో నోట్ చేసుకోండి, థ్రెడ్ ఈజ్ ఏ లైట్ వెయిట్ ప్రాసెస్. థ్రెడ్ ఈజ్ ఏ లైట్ వెయిట్ ప్రాసెస్. సో ఒక ప్రాసెస్ని మనం డిఫరెంట్ థ్రెడ్స్గా డివైడ్ చేస్తున్నాం, ఒక ప్రాసెస్ని డిఫరెంట్ థ్రెడ్స్గా డివైడ్ చేస్తున్నాం. సో ఒక ఒక కాంప్లెక్స్ టాస్క్ని నేను ఏం చేస్తున్నాను, సింపుల్ టాస్క్లోగా డివైడ్ చేస్తున్నాను. ఒక కాంప్లెక్స్ టాస్క్ని సింపుల్ టాస్క్లో ఒక 10 సింపుల్ టాస్క్లుగా డివైడ్ చేస్తున్నాను. దానివల్ల అడ్వాంటేజ్ ఏంటి, ఈచ్ అండ్ ఎవ్రీ థ్రెడ్ దాని థ్రెడ్ని ఎగ్జిక్యూట్ చేసుకునేది. అలాగే 10 థ్రెడ్స్గా డివైడ్ చేశాను అనుకోండి ఒక ప్రాసెస్ని, ఆ 10 థ్రెడ్స్ దాని టాస్క్ చిన్నదైపోతుంది కాబట్టి సింపుల్గా ఎగ్జిక్యూట్ చేసుకుంటాయి. అందుకే థ్రెడ్ని ఏమంటున్నాము, లైట్ వెయిట్ ప్రాసెస్ అంటున్నాము. ఒక టాస్క్ని 10 డిఫరెంట్ థ్రెడ్స్గా డివైడ్ చేస్తున్నాము అంటే ఆటోమేటిక్గా ఒక్కొక్క థ్రెడ్ దగ్గరకు వచ్చేసరికి టాస్క్ ఏమైంది, తగ్గిపోయింది, టాస్క్ తగ్గిపోయింది. అబ్జర్వ్ చేశారమ్మా, ఒక టాస్క్ని నేను 10 సింపుల్ టాస్క్లుగా డివైడ్ చేస్తున్నాను అంటే ఆ టాస్క్కున్న కాంప్లెక్సిటీ రిడ్యూస్ అయింది. సో థ్రెడ్ దగ్గరకు వచ్చేసరికి టాస్క్ కాంప్లెక్సిటీ రిడ్యూస్ అయింది కాబట్టి థ్రెడ్ని ఏమంటున్నాము, లైట్ వెయిట్ ప్రాసెస్. ఇండివిజువల్ ప్రాసెస్ కాంప్లెక్స్, ఆ తర్వాత థ్రెడ్ దగ్గరకు వచ్చేసరికి 10 థ్రెడ్స్ ఉన్నాయి కాబట్టి ఒక్కొక్క థ్రెడ్ లైట్ వెయిట్ ప్రాసెస్. నెక్స్ట్, కెన్ సింప్లిఫై కోడ్, ఇంక్రీజ్ ఎఫిషియన్సీ. ఎప్పుడైతే కాంప్లెక్స్ టాస్క్ ఉందో, చూడండి మా సాఫ్ట్వేర్ ఇండస్ట్రీలో కూడా ఇదే ప్రాసెస్ జరుగుతూ ఉంటుంది. ఒక ప్రాజెక్ట్ ఇచ్చారు అంటే ఆ ప్రాజెక్ట్ని మాడ్యూల్స్గా డివైడ్ చేస్తున్నారు, అంటే సబ్ టాస్క్లుగా డివైడ్ చేస్తున్నారు. ఆ ఒక్కొక్క మాడ్యూల్లో కూడా ఒక్కొక్క డెవలపర్కి కోడ్ అనేది డివైడ్ అవుతుంది. సో ఎప్పుడైతే మన ప్రాజెక్టు మాడ్యూల్స్గా డివైడ్ చేస్తున్నారో, ఈచ్ అండ్ ఎవ్రీ డెవలపర్కి సింపుల్ టాస్క్ ఇస్తున్నారో, ఆటోమేటిక్గా మనం ఏం చేస్తున్నాం, సింప్లిఫైయింగ్ ద టాస్క్. ఎప్పుడైతే కాంప్లెక్స్ టాస్క్ని డిఫరెంట్ మాడ్యూల్స్గా డివైడ్ చేసామో, ఆటోమేటిక్గా మనకేమొచ్చింది, సింప్లిఫికేషన్ వచ్చేసింది. సో డెవలపర్ పాయింట్ దగ్గరకు వచ్చేసరికి ఎంటైర్ ప్రాజెక్టు డీల్ చేసే వాడి పాయింట్ ఆఫ్ వ్యూ అబ్జర్వ్ చేస్తే, ఇండివిజువల్ డెవలపర్ దగ్గరకు వచ్చేసరికి వాడి టాస్క్ ఏమైంది, సింప్లిఫికేషన్ అయింది. ఎప్పుడైతే టాస్క్ సింప్లిఫై అయిందో ఆటోమేటిక్గా దానికి రిలేటెడ్ కోడ్ అనేది సింప్లిఫై అవుతుంది. దీనివల్ల మనం ఏం చేస్తామంటే, ఇండివిజువల్ డెవలపర్ దగ్గర కోడ్ ఎగ్జిక్యూట్ అయింది, కాంప్లెక్స్ టాస్క్ ఎగ్జిక్యూషన్ కష్టం, మాడ్యూల్స్గా డివైడ్ చేసి ఇండివిజువల్ డెవలపర్కి టాస్క్ ఇచ్చేసాం, ఆటోమేటిక్గా సింప్లిఫికేషన్ చేసాం కాబట్టి ఎఫిషియన్సీ అనేది ఇంక్రీజ్ అవుతుంది. ఎప్పుడైనా గుర్తుపెట్టుకోండమ్మా, కాంప్లెక్స్ ప్రాజెక్ట్ ఏదైనా ఉంటే దాన్ని సింప్లిఫై చేయాలి అంటే మాడ్యూల్స్గా డివైడ్ చేయాలి. ఎప్పుడైతే మాడ్యూల్స్గా డివైడ్ చేసామో ఆటోమేటిక్గా ఎఫిషియన్సీ వస్తుంది. ఇండివిజువల్ డెవలపర్ దగ్గర అవుట్పుట్ వచ్చింది అంటే అందరు ఇండివిజువల్ కోడ్ని నేను కంబైన్ చేస్తే
90% అవుట్పుట్ వచ్చేస్తుంది. ఓ 10% ఎర్రర్స్ వస్తాయి, ఆ ఎర్రర్ ఎవరి దగ్గర వచ్చిందో కంబైన్ చేస్తున్నాం కాబట్టి ఎర్రర్స్ రావచ్చు. ఒక కంబైన్ చేసినప్పుడు వచ్చే ఎర్రర్స్ని మనం రెక్టిఫై చేసుకుంటే ఆటోమేటిక్గా అవుట్పుట్ వచ్చింది. సో థ్రెడ్స్ కెన్ బి ఏ సింప్లిఫై కోడ్, థ్రెడ్స్ కోడ్ని సింప్లిఫికేషన్ చేస్తాయి అండ్ ఇంక్రీజెస్ ఎఫిషియన్సీ. నెక్స్ట్, కెర్నల్స్ ఆర్ జనరల్లీ మల్టీ థ్రెడెడ్, మల్టిపుల్ థ్రెడ్స్ కెర్నల్ దగ్గర ఎగ్జిక్యూట్ అవుతూ ఉంటాయి. కెర్నల్ ఈజ్ నథింగ్ బట్ హార్ట్ ఆఫ్ ద ఆపరేటింగ్ సిస్టమ్. కెర్నల్ ఈజ్ నథింగ్ బట్ ద హార్ట్ ఆఫ్ ద ఆపరేటింగ్ సిస్టమ్. నెక్స్ట్, మా ఇక్కడ వరకు ఏమైనా డౌట్ ఉంటే అడగండి. ఇఫ్ యూ హ్యావ్ ఎనీ డౌట్స్ ప్లీజ్ ఆస్క్ మీ. ఐ విల్ వెయిట్ ఫర్ 1 మినిట్. ఇఫ్ యూ హ్యావ్ ఎనీ డౌట్స్ ప్లీజ్ ఆస్క్ మీ టిల్ నౌ, because thread is a most important concept. ఈ ప్రాసెస్ని థ్రెడ్గా డివైడ్ చేయటం, ఎగ్జిక్యూట్ చేయటం ఇవేమి కూడా యాజ్ ఏ ఇండివిజువల్ యూజర్గా మనం చెయ్యం. ఇంటర్నల్గా బ్యాక్గ్రౌండ్లో దిస్ వర్క్ ఈజ్ గోయింగ్ టు బి డన్ బై అవర్ ఆపరేటింగ్ సిస్టమ్. నో ప్రాబ్లమ్ ఎట్ ఆల్. థ్రెడ్ క్రియేషన్, థ్రెడ్ డివిజన్, ఈచ్ అండ్ ఎవ్రీథింగ్, టాస్క్ అలొకేషన్, ఎవ్రీథింగ్ విల్ బి డన్ బై అవర్ ఆపరేటింగ్ సిస్టమ్. ఎనీ డౌట్స్ ప్లీజ్ లెట్ మీ నో. నో సార్. ఓకే, థ్యాంక్ యూ. నెక్స్ట్, కమింగ్ టు మల్టీ థ్రెడెడ్ సర్వర్ ఆర్కిటెక్చర్. మల్టీ థ్రెడెడ్ సర్వర్ ఆర్కిటెక్చర్, సర్వర్ క్లయింట్ సర్వర్ ఆర్కిటెక్చర్ అమ్మా. ఆపరేటింగ్ సిస్టంలో 90% ఆఫ్ ద ఆపరేటింగ్ సిస్టమ్ వీఆర్ గోయింగ్ టు యూజ్ ఇన్ క్లయింట్ సర్వర్ మోడ్. మోస్ట్ ఇంపార్టెంట్, మల్టిపుల్ ప్రాసెస్లు మనం ఎగ్జిక్యూట్ చేస్తున్నాము. మల్టిపుల్ ప్రాసెస్లు ఎగ్జిక్యూట్ చేసేటప్పుడు ఆ ఎఫిషియన్సీ మీకు ఎక్కడ బాగా తెలిసిందంటే whenever you are going to use this client server concept. Client server concept lo multiple users. Let me take one example of client server architecture. Facebook. How many people are going to log in at this moment? At least 10 million. 10 million people are already logged into Facebook. Minimum 10 million people. See how many requests. 10 million people are logged into Facebook at this moment, then it is going to serve. The server is going to provide services for all these 10 million people. For all these 10 million people, because they are active at this moment. Whoever the person is in active mode, the server must service to that client. ఎవరైతే లాగిన్ అయి ఉన్నారో ఆ 10 మిలియన్ పీపుల్కి కంపల్సరీగా సర్వర్ అనేది రెస్పాన్స్ ఇవ్వాలి, వాళ్ళ రిక్వెస్ట్ అన్నిటికీ రెస్పాన్స్ ఇవ్వాలి. సో 10 మిలియన్ పీపుల్ ఉంటే, సపోజ్ నేను ఫేస్బుక్లో లాగిన్ అయ్యాను అంటే నేను ఫేస్బుక్లో ప్యారలల్గా ఒకళ్ళతో చాటింగ్ చేస్తూ ఉంటాను. అట్ ది సేమ్ టైం నా స్క్రీన్లో ఉన్న వీడియోస్ అన్నీ 1 బై 1 నేను వ్యూ చేయొచ్చు. సో ఒక్క ఫేస్బుక్లో ఒక యూజరే మల్టిపుల్ ఆపరేషన్స్ చేస్తున్నాడు. సో ఒక యూజరే మల్టిపుల్ ఆపరేషన్స్ చేస్తున్నాడు అంటే 10 మిలియన్ పీపుల్ కంపల్సరీగా వాళ్ళు కూడా 10 మిలియన్ ఆపరేషన్సే కాదు, అంతకన్నా ఎక్కువ ఆపరేషన్స్ చేసే పాసిబిలిటీ ఉంది. సో అప్పుడు ఈచ్ అండ్ ఎవ్రీ క్లయింట్ రిక్వెస్ట్ ఏంటి, క్లయింట్ రిక్వెస్ట్ ఏంటో వాళ్ళకి దానికి రిలేటెడ్ రెస్పాన్సే ప్రొవైడ్ చేయాలి. నేను ఒకదానికి రిక్వెస్ట్ పంపిస్తే ఇంకో రెస్పాన్స్ వచ్చిద్దా, నేను చాట్ మెసేజ్లో ఒకళ్ళకి చాట్ పంపిస్తే ఇంకొకళ్ళకి చాట్ వెళ్ళిద్దా, వెళ్ళదు. సో కంపల్సరీ నేను పంపించిన మెసేజ్ ఇండివిజువల్గా ఉండాలి. సో ఎండ్ టు ఎండ్ ప్రొటెక్షన్. సో దే హ్యావ్ టు మెయింటైన్ ద ఎండ్ టు ఎండ్ ప్రొటెక్షన్. నేను ఎవరికైతే మెసేజ్ సెండ్ చేస్తున్నానో ఓన్లీ దట్ పర్సన్ ఈజ్ గోయింగ్ టు యూజ్ దోజ్ రీసోర్సెస్. మా మీకు సిచ్యువేషన్ వచ్చింది కాబట్టి చెప్తున్నాను. మీరు కనుక అబ్జర్వ్ చేస్తే మన ఫేస్బుక్ కానీ వాట్సాప్ కానీ మీరు కనుక అబ్జర్వ్ చేస్తే, ఒకవేళ మీరు యూజర్ నేమ్ కానీ పాస్వర్డ్ కానీ ఏదైనా మర్చిపోయారనుకోండి, లేదా ఏదైనా డేటా క్రాష్ వచ్చింది, మీరు రికవరీ మెకానిజం అప్లై చేయాలి. సో ఫేస్బుక్లో డేటాని రికవర్ చేసుకోవాలి అంటే మీ డేటా కంపల్సరీగా ఫేస్బుక్ సర్వర్లో ఏమై ఉండాలి, స్టోర్ అయి ఉండాలి. అవర్ డేటా మస్ట్ బి స్టోర్డ్ ఇన్ ఫేస్బుక్ సర్వర్. ఫేస్బుక్ సర్వర్లో డేటా స్టోర్ అయి ఉంటేనే
మనం ఏం చేయగలం? ఆ డేటాని విజిట్ చేయగలం, విజిట్ చేయగలము, రిట్రీవ్ చేయగలము. ఏదైనా ప్రాబ్లం వస్తే అక్కడ నుంచి డేటా వాడికి రిక్వెస్ట్ పెట్టుకుంటే వాడు మన డేటాకి యాక్సెస్ కూడా ప్రొవైడ్ చేయగలడు. సో సర్వర్ అనేది మన డేటాని స్టోర్ చేసుకుంటుంది. అంటే మన దగ్గర మనకు అవసరం ఉన్నా లేకపోయినా ఫర్గాట్ పాస్వర్డ్ అని కొట్టగానే, పాస్వర్డ్ మర్చిపోయాం, ఫర్గాట్ పాస్వర్డ్ క్లిక్ చేయగానే సర్వర్ దగ్గర నుంచి ఒక లింక్ వస్తుంది. ఒక లింక్ రాగానే ఆ లింక్ హింట్ క్వశ్చన్స్ ఏమో అడిగి మీరో కాదు ఐడెంటిఫై చేసుకొని, మీరైతే ఆటోమేటిక్గా ఏమవుతుంది కొన్ని హింట్ క్వశ్చన్స్, డేట్ ఆఫ్ బర్త్ ఇలాంటి క్వశ్చన్స్ అడిగి వాటికి మీరు కరెక్ట్ ఆన్సర్ ఇస్తే మీ పాస్వర్డ్ రీసెట్ చేసుకోవడానికి లింక్ ప్రొవైడ్ చేస్తుంది. సో అలా జరుగుతుంది అంటే మన డేటా, మనకి రిలేటెడ్ ఇన్ఫర్మేషన్ మొత్తం కూడా ఫేస్బుక్ సర్వర్లో ఉంది. అంటే మనకి తెలియకుండానే యుఎస్ గవర్నమెంట్ దగ్గర మన డేటా మొత్తం ఉంది. అబ్జర్వ్ చేయండి అమ్మా, వాట్సాప్కి రిలేటెడ్ ఇన్ఫర్మేషన్ యుఎస్ గవర్నమెంట్, ఫేస్బుక్, సో మెనీ పీపుల్ ఆర్ యూజింగ్ ట్విట్టర్. సో ఆల్ దీస్ ఇన్ఫర్మేషన్ ఈ స్టోర్డ్ బై సమ్ అదర్ కంట్రీస్. మన కంట్రీకి రిలేటెడ్ ఇన్ఫర్మేషన్ మొత్తం కూడా వేరే కంట్రీలో ఆల్రెడీ స్టోర్ అయిపోయింది. సో అందుకనే ఇప్పుడు మన ఇండియాలో ఎథికల్ హ్యాకర్స్ కోసం బాగా ట్రై చేస్తున్నారు. మన సెంట్రల్ గవర్నమెంట్ కూడా నాకు తెలిసి విత్ ఇన్ కపుల్ ఆఫ్ మంత్స్, 2-3 మంత్స్లోనే మ్యాక్సిమం ఒక బల్క్ రిక్రూట్మెంట్ అనేది జరిగింది. ఆల్మోస్ట్ రిక్రూట్మెంట్ జరుగుతుంది కూడా. ఎథికల్ హ్యాకర్స్ కావాలి. ఎథికల్ హ్యాకర్ అంటే మన డేటాకి మనం సెక్యూరిటీ ప్రొవైడ్ చేయగలగాలి. సో డేటా సెక్యూరిటీ ప్లేస్ ఏ క్రూషియల్ రోల్. మీరు అబ్జర్వ్ చేశారో లేదో, ఫేస్బుక్ మీద ఆల్రెడీ 2-3 సెంట్రల్ గవర్నమెంట్, మన ఇండియన్ గవర్నమెంట్ కేసెస్ రన్ అవుతూనే ఉన్నాయి. యుఎస్లో కేసులు రన్ అవుతూనే ఉన్నాయి. ఎందుకు రన్ అవుతున్నాయి? డేటా ప్రైవసీ, డేటా ప్రైవసీకి వాడు భంగం క్రియేట్ చేశాడు. అంటే డేటా ప్రైవసీని కరెక్ట్గా మెయింటైన్ చేయట్లేదు, డేటా లీకేజ్ అనేది ఎక్కువ జరుగుతుంది. సో అందుకని వాడు ఎఫిషియన్సీ ఇంక్రీజ్ చేయడానికి బాగా ట్రై చేస్తున్నాడు. బిలియన్స్ ఆఫ్ పీపుల్ ఉన్నప్పుడు డేటా ప్రైవసీ మెయింటైన్ చేయడం ఏ కాంప్లెక్స్ టాస్క్. ఈవెన్ మీరు అబ్జర్వ్ చేస్తే మీకు ఏమైనా పాసిబిలిటీ ఉంటే గూగుల్లో చెక్ చేయండి అమ్మా. ఫేస్బుక్ సర్వర్, గూగుల్ సర్వర్, ఇలాగ మీకు అమెజాన్ సర్వర్, ఫ్లిప్కార్ట్ సర్వర్, ఎంత సర్వర్లు, పెద్ద పెద్ద సర్వర్లు మెయింటైన్ చేస్తూ ఉంటారు. సర్వర్ దగ్గర మోర్ నెంబర్ ఆఫ్ ఎంప్లాయీస్ వర్క్ చేస్తూ ఉంటారు. ఎందుకని? సర్వీస్ ప్రొవైడ్ చేయడానికి. సో నెంబర్ ఆఫ్ క్లయింట్స్ ఇంక్రీజ్ అయ్యారు అంటే ఆటోమేటిక్గా నెంబర్ ఆఫ్ సర్వర్స్ మనం ఇంక్రీజ్ చేసుకోవాలి. ఒక సర్వర్కి సపోజ్ ఫేస్బుక్ తీసుకున్నారనుకోండి, ఒక సర్వర్కి స్పీడ్గా రిప్లై ఇవ్వడానికి 1 lakh పీపుల్కి అది రిప్లై ఇవ్వగలదు అనుకోండి. సో 1 crore పీపుల్ అంటే ఆటోమేటిక్గా మనం ఏం చేయాలి? 100 సర్వర్స్ని మెయింటైన్ చేయాలి. సో ఎప్పుడైతే మోర్ నెంబర్ ఆఫ్ క్లయింట్స్ ఇంక్రీజ్ అవుతున్నారో ఆటోమేటిక్గా ఏం చేయాలి? సర్వర్ కెపాసిటీని ఇంక్రీజ్ చేయాలి. సో ఇక్కడ మల్టీ థ్రెడెడ్ ఆర్కిటెక్చర్ కనుక మీరు అబ్జర్వ్ చేస్తే మల్టిపుల్ థ్రెడ్స్, మల్టిపుల్ క్లయింట్స్ ఉన్నారు కాబట్టి ఆటోమేటిక్గా మల్టిపుల్ థ్రెడ్స్ వస్తాయి. ఏ థ్రెడ్కి రిలేటెడ్ రిప్లై ఆ థ్రెడ్కే ఇవ్వాలి. సో అందుకని చూడండి, ఫస్ట్ క్లయింట్ దగ్గర నుండి సర్వర్కి రిక్వెస్ట్ వెళ్ళింది. సర్వర్కి ఎప్పుడైతే రిక్వెస్ట్ వెళ్ళిందో వెంటనే సర్వర్ క్రియేట్ ఎ న్యూ థ్రెడ్ టు సర్వీస్ దట్ రిక్వెస్ట్. సర్వర్ క్లయింట్ దగ్గర నుండి రిక్వెస్ట్ సర్వర్కి వెళ్ళగానే సర్వర్ ఒక థ్రెడ్ క్రియేట్ చేసింది. ఏదైతే రిక్వెస్ట్ వచ్చిందో ఆ రిక్వెస్ట్కి నేను సర్వీస్ ప్రొవైడ్ చేయాలి కాబట్టి ఒక థ్రెడ్ క్రియేట్ చేసింది. ఆ థ్రెడ్ క్రియేట్ చేసుకుని సర్వర్లో ఆ తర్వాత రెజ్యూమ్ లిజనింగ్ ఫర్ ఎడిషనల్ క్లయింట్ క్యూస్. ఆ ఒక్కటే కాదు, మళ్ళీ ఎడిషనల్గా ఒక క్లయింటే ఉంటాడా? నెంబర్ ఆఫ్ క్లయింట్స్ ఉంటారు. సో మల్టీ థ్రెడెడ్ కాబట్టి ఎంతమంది క్లయింట్స్ వస్తే అంతమంది క్లయింట్స్, రిక్వెస్ట్ వచ్చింది దానికి థ్రెడ్ క్రియేట్ చేసుకుంది, మళ్ళీ రిక్వెస్ట్ తీసుకోవాలి, రెజ్యూమ్ లిజనింగ్ ఫర్ ఎడిషనల్ క్లయింట్ రిక్వెస్ట్. ఇంకా ఎడిషనల్ క్లయింట్ రిక్వెస్ట్లు ఏమైనా వచ్చినాయి, 1 by 1 వచ్చే ప్రతి రిక్వెస్ట్ని అది ఏం చేయాలి? మళ్ళీ రెజ్యూమ్ చేసుకుంటూ ఉండాలి. మళ్ళీ దానికి ఏం చేయాలి? క్రియేట్ ఎ న్యూ థ్రెడ్. సో ఎన్ని రిక్వెస్ట్లు వస్తే అన్ని రిక్వెస్ట్లకి న్యూ థ్రెడ్ క్రియేట్ చేసి ఆ రిక్వెస్ట్ రిలేటెడ్ రెస్పాన్స్ ఇవ్వాలి. బెనిఫిట్స్ ఏంటి మల్టీ థ్రెడెడ్ సిస్టమ్ వాడటం వల్ల? వాట్ ఈస్ ద బెనిఫిట్ వీఆర్ గోయింగ్ టు గెట్? రెస్పాన్సివ్నెస్. ఇట్ మే అలో కంటిన్యూడ్ ఎగ్జిక్యూషన్ ఇఫ్ పార్ట్ ఆఫ్ ప్రాసెస్ ఈజ్ బ్లాక్డ్, ఎస్పెషల్లీ ఇంపార్టెంట్ ఫర్ యూజర్ ఇంటర్ఫేసెస్. రెస్పాన్స్ అమ్మా, మోస్ట్ ఇంపార్టెంట్ థింగ్. ఏ కస్టమర్ అయినా వాడు ఎక్స్పెక్ట్ చేసేది ఏంటి? ఒక ఆర్గనైజేషన్లో సపోజ్ బెస్ట్ ఎగ్జాంపుల్ తీసుకోండి, మీరు ఫ్లిప్కార్ట్లో ఏదైనా ఒక ప్రోడక్ట్ పర్చేజ్ చేశారు. ఫ్లిప్కార్ట్లో ఒక ప్రోడక్ట్ పర్చేజ్ చేయగానే మీరు ఎప్పుడు కావాలంటే అప్పుడు ఏం చేస్తారు? ఫ్లిప్కార్ట్ ఓపెన్ చేసి యువర్ ఆర్డర్స్ కనుక సెలెక్ట్ చేశారు అంటే
ఆర్డర్ స్టేటస్ ఏంటో అక్కడ డిస్ప్లే అవుతూ ఉంటుంది. ఆర్డర్ స్టేటస్ ఏంటో అక్కడ డిస్ప్లే అవుతూ ఉంటుంది. ఒకవేళ ఆర్డర్ షిప్ చేశారనుకోండి, షిప్డ్ అని వస్తుంది. ట్రాకింగ్, ట్రాకింగ్ నెంబర్ కూడా ఇస్తాడు. ట్రాకింగ్ మీకు ఎక్కడ ఉంది గూగుల్ మ్యాప్స్ కోడ్ లింక్ ఇచ్చేసి గూగుల్ మ్యాప్స్ నుండి ట్రాకింగ్ కూడా ఉంటుంది. అబ్జర్వ్ చేయండి అమ్మా, గూగుల్ మ్యాప్స్, గూగుల్ కంపెనీ వాడు గూగుల్ మ్యాప్స్ అని ఒకటి క్రియేట్ చేసి ఫ్రీ ఆఫ్ కాస్ట్ సర్వీస్ ప్రొవైడ్ చేస్తున్నాడు. మీ మొబైల్లో గూగుల్ మ్యాప్స్ ఉంటుంది, మీరు ఎక్కడికి ట్రావెల్ చేయాలన్నా మీరు సోర్స్ డెస్టినేషన్ పెట్టుకున్నారంటే ఆటోమేటిక్గా షార్టెస్ట్ పాత్ డిస్ప్లే చేస్తూ ఉంటుంది గూగుల్ మ్యాప్స్. ఫర్ దట్ హౌ మచ్ అమౌంట్ యు ఆర్ గోయింగ్ టు పే? మీరు ఏమైనా అమౌంట్ పే చేస్తున్నారమ్మా? నో, సింగిల్ రూపీ కూడా పే చేయట్లేదు. గూగుల్కి సింగిల్ రూపీ కూడా మనం పే చేయట్లేదు, కానీ మనం ఆ సర్వీస్ని యూజ్ చేసుకుంటున్నాం. సో ఇప్పుడు ఫ్లిప్కార్ట్ పాయింట్ ఆఫ్ వ్యూలో తీసుకుంటే, ఒక ఆర్డర్ పర్చేజ్ చేశారు అంటే వాడు కస్టమర్కి ఎలా ఉండాలి? రెస్పాన్సివ్నెస్. కస్టమర్కి రెస్పాన్సివ్నెస్ కనుక లేకపోతే ఫ్లిప్కార్ట్ దగ్గర నుంచి మళ్ళీ దానిలో వాడు ప్రోడక్ట్ పర్చేజ్ చేస్తాడా? చేయడు. సో ఆ ప్రోడక్ట్ పర్చేజ్ చేయాలి అంటే కంపల్సరీగా రెస్పాన్సివ్నెస్ ఉండాలి. ఎనీథింగ్, క్లయింట్ సర్వర్ ఆర్కిటెక్చర్, ఫేస్బుక్లో చాట్ చేస్తున్నారు, ఒక పర్సన్ నుండి ఇంకో పర్సన్కి చాట్ చేస్తున్నారు. సో ఆ చాట్ రిప్లై అనేది వాడు వెంటనే ఇచ్చాడు, కానీ మనకి 1 అవర్ తర్వాత వచ్చింది అనుకోండి. ఆ తర్వాత పీపుల్ ఆర్ గోయింగ్ టు యూజ్ దట్ ఫేస్బుక్? నో. ఎందుకని యూజ్ చేయరు? రెస్పాన్సివ్నెస్ అనేది ఎలా ఉండాలి? స్పీడ్గా ఉండాలి. రెస్పాన్సివ్నెస్ అనేది స్పీడ్గా ఉండాలి. సో రెస్పాన్సివ్నెస్ అనేది బాగుంటేనే మనం ఆ సాఫ్ట్వేర్ని మనం యూజ్ చేసుకుంటాం. సో క్లయింట్ సర్వర్ ఆర్కిటెక్చర్లో క్లయింట్ ఒక రిక్వెస్ట్ పంపిస్తే క్లయింట్కి కంపల్సరీగా దానికి రిలేటెడ్ రెస్పాన్స్ రావాలి. ఇట్ ప్లేస్ ఏ క్రూషియల్ రోల్. జీమెయిల్, ఎవరికైనా మెయిల్ పంపిస్తున్నారు, ఎవరికైతే మెయిల్ పంపించారో వెంటనే వాళ్ళకి మెయిల్ సెండ్ అవ్వగానే మీకు ఏం రావాలి? ఎక్నాలజ్మెంట్ రావాలి, యువర్ మెయిల్ హ్యాస్ బీన్ సెంట్. ఒకవేళ మెయిల్ ఫెయిల్ అయింది అనుకోండి, ఆ ఫెయిల్ అయిన మెసేజ్ కూడా మీకు రావాలి. రెస్పాన్సివ్నెస్. ఆ రెస్పాన్స్ మీకు లేదనుకోండి, మెయిల్ వాడికి రీచ్ అయిందో లేదో మీకు తెలియదు. సో మెయిల్ రీచ్ అయిందో లేదో కమ్యూనికేషన్ అనేది వాళ్ళ దగ్గర నుండి ప్రాపర్గా లేకపోతే ఆ జీమెయిల్ సర్వర్ని మళ్ళీ మనం యూజ్ చేస్తామా? యూజ్ చేయం. సో వాట్ ఎవర్ మే బి ద క్లయింట్ సర్వర్ ఆర్కిటెక్చర్ యు ఆర్ గోయింగ్ టు యూజ్, క్లయింట్ మస్ట్ నీడ్ రెస్పాన్సివ్నెస్ ఫ్రమ్ ద సర్వర్. క్లయింట్ ఎక్స్పెక్ట్స్ రెస్పాన్సివ్నెస్. ఒక ప్రాసెస్ బ్లాక్ అయింది, ప్రాసెస్ బ్లాక్ అయింది అంటే కంపల్సరీగా వాటికి ఆ రెస్పాన్స్ ఇవ్వాలి. యువర్ ప్రాసెస్ ఈజ్ బ్లాక్డ్, ప్లీజ్ రీసెండ్ ద ప్రాసెస్. ఆ ప్రాసెస్ బ్లాక్ అయింది కాబట్టి మళ్ళీ ప్రాసెస్ క్రియేషన్ రీఇనిషియేట్ చేయండి, మళ్ళీ ఆ ప్రాసెస్ మా దగ్గరకు రిక్వెస్ట్ వస్తుంది, దానికి రెస్పాన్స్ పంపిస్తాం. సమ్ సిచ్యువేషన్స్, మా నెట్వర్క్ ట్రాఫిక్ ఉంటుంది, మిలియన్స్ ఆఫ్ ద పీపుల్ ఆర్ గోయింగ్ టు యూజ్ దిస్ ఫేస్బుక్. సో మిలియన్స్ ఆఫ్ ద పీపుల్ యూజ్ చేస్తున్నప్పుడు రెస్పాన్సివ్నెస్ డిలే అవ్వటానికి పాసిబిలిటీ ఉండొచ్చు, బట్ డిలే అవ్వట్లేదు. మన ఫేస్బుక్ కనుక అబ్జర్వ్ చేస్తే, ఫేస్బుక్, వాట్సాప్ ఏది అబ్జర్వ్ చేసినా కానీ వాడి సర్వర్ హై ఎండ్లో ఉంటుంది. మీరు రిక్వెస్ట్ అలా పంపించగానే ఫ్రాక్షన్ ఆఫ్ సెకండ్స్లోనే మీకు రెస్పాన్స్ వస్తుంది. అలా రావటానికి వాడు హై ఎండ్ సర్వర్స్ని మెయింటైన్ చేస్తున్నాడు. ఎంత ఎఫిషియన్సీ, ఎంత రెస్పాన్సివ్నెస్ స్పీడ్గా ఉందో అబ్జర్వ్ చేయండి. ట్విట్టర్, ఫేస్బుక్, సో మెనీ సోషల్ నెట్వర్కింగ్ వెబ్సైట్స్, దే ఆర్ ప్రొవైడింగ్ రెస్పాన్సివ్నెస్ వెరీ ఫాస్ట్లీ. వాళ్ళంత ఫాస్ట్గా రెస్పాన్సివ్నెస్ ఇవ్వకపోతే వాడికి మార్కెట్లో ఎగ్జిస్టెన్స్ ఉండదు. సింపుల్. సో వాడికి మార్కెట్లో ఎగ్జిస్టెన్స్ ఉండాలి కాబట్టి రెస్పాన్సివ్నెస్ అనేది అంత స్పీడ్గా ఉంటుంది. నెక్స్ట్, రీసోర్స్ షేరింగ్. థ్రెడ్స్ షేర్ రీసోర్సెస్ ఆఫ్ ప్రాసెస్ ఈజియర్ దాన్ షేర్డ్ మెమరీ ఆర్ మెసేజ్ పాసింగ్. థ్రెడ్ అనే దానికి కంపల్సరీగా రీసోర్స్ షేరింగ్ అనేది జరగాలి. రీసోర్స్ షేరింగ్ జరగకపోతే థ్రెడ్ ఎగ్జిక్యూషన్ అనేది జరగదు. సో ఒక ప్రాసెస్ ఉంది. ఆ ప్రాసెస్, సపోజ్ నేను ఒక రెజ్యూమ్ ఉందనుకోండి అమ్మా, నా రెజ్యూమ్ని నేను ప్రింట్అవుట్ తీసుకోవాలి, అది ప్రాసెస్. దానికి నేను ప్రోగ్రామ్ రాశాను. ఎప్పుడైతే నేను ఎగ్జిక్యూట్ చేస్తున్నానో ఆ ప్రోగ్రామ్కి డిఫరెంట్ థ్రెడ్స్ క్రియేట్ అయ్యి. ఫస్ట్ థ్రెడ్, అసలు నా రెజ్యూమ్ కరెక్ట్గా ఉందా లేదా. తర్వాత వర్డ్ డాక్యుమెంట్ ఫార్మాట్ని ఈ ప్రింటర్ సపోర్ట్ చేసిద్దా లేదా, దానికి ఒక థ్రెడ్ క్రియేట్ చేశాను. ఈజ్ ద హార్డ్వేర్ డివైజ్ ఈజ్ గోయింగ్ టు ప్రింట్ దిస్ టైప్ ఆఫ్ ఫైల్, వర్డ్ డాక్యుమెంట్, పీడిఎఫ్, డిఫరెంట్ డిఫరెంట్ ఫైల్ టైప్స్ ఉన్నాయి. ఆ ఫైల్ టైప్ని ఈ డివైజు ప్రింట్ చేసిద్దో లేదో దానికోసం నేను ఒక థ్రెడ్ క్రియేట్ చేశాను అనుకోండి. సపోజ్ నేను కాదు, ఆపరేటింగ్ సిస్టమ్, బ్యాక్గ్రౌండ్లో ఈ ప్రాసెస్, ఈ థ్రెడ్ క్రియేషన్ మొత్తం కూడా ఆపరేటింగ్ సిస్టమ్ జరుగుతుంది. సో ఆ థ్రెడ్ అవుట్ క్రియేట్ అయింది. ఆ తర్వాత డివైజ్, పేపర్ ట్రేలో పేపర్స్ ఉన్నాయా లేదా, దానికి ఒక థ్రెడ్. తర్వాత ప్రింటర్లో క్యాడ్రీజ్ ఉందా లేదా, దానికి ఒక థ్రెడ్. ప్రింటర్ పవర్ బటన్ ఆన్ చేసిందా లేదా, దానికి ఒక థ్రెడ్.
సో ఇలాగ ఒక ఫైవ్ థ్రెడ్స్ ఉంటే ఈచ్ అండ్ ఎవ్రీ థ్రెడ్ దానికి సపరేట్ టాస్క్ అనేది ఎగ్జిక్యూట్ చేస్తుంది. ఈ సపరేట్ టాస్క్ ఎగ్జిక్యూట్ చేసేటప్పుడు ప్రింటర్లో క్యాట్రిజ్ ఉందా లేదా అనే థ్రెడ్ ఉందనుకోండి, వెంటనే అది ఏం చేయాలి, ఆ ప్రింటర్ అనే డివైజ్, ప్రింటర్ అనే రీసోర్స్, ఆ రీసోర్స్ దగ్గరికి వెళ్ళి ఇన్ఫర్మేషన్ షేర్ చేసుకోవాలి. సో కంపల్సరీగా ఆ థ్రెడ్ కి దానికి రిలేటెడ్ ఇన్ఫర్మేషన్ షేర్ చేసుకోవాలి. హలో సార్, చెప్పమ్మా. 561 వెయిటింగ్ లో ఉందంట, యాక్సెప్ట్ చేయండి సార్, క్లాస్ నెట్ పోయిందంట. వెయిటింగ్ రూమ్ అనేది లేదమ్మా, నేను తీసేశాను, అందరినీ డైరెక్ట్ గా యాడ్ అవుతా ఉంటారు. నో వెయిటింగ్ రూమ్ ఈజ్ దేర్. ప్రీవియస్ క్లాస్ లో వెయిటింగ్ రూమ్ ఉంది కానీ నేను ఆప్షన్ తీసేశాను అమ్మా, వెయిటింగ్ రూమ్ పెట్టకుండా డైరెక్ట్ గా జాయిన్ అవుతున్నారు. నాకు ఎక్కడ కూడా ఇక్కడ రిక్వెస్ట్ లేదు పార్టిసిపెంట్స్ లో. వెయిటింగ్ రూమ్ లేదమ్మా. ఎంత రోల్ నెంబర్? ఎంత? 561. ఓకే, వెయిటింగ్ రూమ్ అయితే ఏమీ లేదు. బట్ నేను సార్ సార్ నెట్వర్క్ ఇష్యూ వల్ల నాకు కనెక్ట్ అవ్వలేదు సార్ క్లాస్, సో చెప్పాను. ఓకే, నో ప్రాబ్లం, నేను నోట్ చేసుకుంటాను అమ్మా 561. ఓకే, నో ప్రాబ్లం. నెక్స్ట్, సో రీసోర్స్ షేరింగ్. ఆ ప్రింటర్ అనేది ఉంటే ఆ ప్రింటర్ కి నేను ఒక థ్రెడ్ క్రియేట్ చేశాను కాబట్టి ఆ క్యాడ్రీజ్ ఉందా లేదా అని చెక్ చేసే థ్రెడ్ అలా చెక్ చేయాలి అంటే కంపల్సరీగా ఏం చేయాలి, ఆ ప్రింటర్ అనే రీసోర్స్ ని షేర్ చేసుకోవాలి. సో ఈచ్ అండ్ ఎవ్రీ థ్రెడ్ ఈజ్ గోయింగ్ టు షేర్ ద రీసోర్సెస్ ఆఫ్ దట్ ప్రాసెస్. ఒక ప్రోగ్రామ్ రాస్తున్నాము అంటే ఆ ప్రోగ్రామ్ కి రిలేటెడ్ రీసోర్సెస్ ఏమైతే ఉన్నాయో ఆ రీసోర్సెస్ అన్ని కూడా ఆ ప్రాసెస్ అనేది దానిలో ఉన్న థ్రెడ్స్ కి టాస్క్ ని బట్టి షేర్ చేయాలి. సపోజ్ మనం ప్రోగ్రామ్ రాస్తున్నాం, మనం నార్మల్ గా మన ల్యాబ్ సైకిల్లో మనం రాసే ప్రోగ్రామ్స్ అన్ని కూడా మనం అబ్జర్వ్ చేస్తే ఏదో చిన్న చిన్న మ్యాథమెటిక్ క్యాలిక్యులేషన్స్ మాత్రమే మనం చేస్తున్నాం. అక్కడ కూడా మెమరీ షేరింగ్ అనేది జరగాలి. ఎడిషన్ ఆఫ్ 2 నెంబర్స్ ప్రోగ్రామ్ రాశాను అనుకోండి, ఎడిషన్ ఆఫ్ 2 నెంబర్స్ ప్రోగ్రామ్ రాస్తే ఇంట్ ఏ కమ్మా బి కమ్మా సి అన్నాను సి లాంగ్వేజ్ లో. ఎప్పుడైతే ఇంట్ ఏ కమ్మా బి కమ్మా సి అన్నానో ఆ మూడిటికి మూడు వేరియబుల్స్ కి మెమరీ అనేది ఎలకేట్ అవ్వాలి. సో ఎప్పుడైతే ప్రాసెస్ ఎగ్జిక్యూషన్ ప్రోగ్రామ్ ఎగ్జిక్యూషన్కి వెళ్ళిందో ఆ మెమరీ లొకేషన్ దగ్గర నుంచి డేటాని గెట్ చేయాలి. ఆ డేటాని గెట్ చేయాలి అంటే ఆ ప్రాసెస్ అనేది ఆ మెమరీ దగ్గరికి వెళ్ళి డేటాని షేర్ చేసుకోవాలి. సో ఆ మెమరీ లొకేషన్, ఆ రీసోర్స్ని షేర్ చేసుకోవటం, ఆ వాల్యూస్ని షేర్ చేయటం. సో అలాగా మనం చిన్న మ్యాథమెటికల్ క్యాలిక్యులేషన్ చేసినా కానీ అక్కడ మెమరీ షేరింగ్ అనేది జరిగింది. పెద్ద పెద్ద ప్రోగ్రామ్ సపోజ్ మన ఫేస్బుక్ సర్వర్లో చాటింగ్కి రాసామనుకోండి, ఫేస్బుక్ సర్వర్లో చాటింగ్కి కోడ్ రాస్తున్నాం అనుకోండి, అప్పుడు ఏం చేయాలి, ఎండ్ టు ఎండ్ ప్రొటెక్షన్. చాటింగ్కి కోడ్ రాసాము అంటే కంపల్సరీగా మనం ఏం అబ్జర్వ్ చేయాలి, ఇక్కడ సెండ్ చేసిన మెసేజ్ అక్కడ రిసీవ్ అవుతుందా లేదా, మెసేజ్ సెండింగ్ అండ్ రిసీవింగ్, దానికి ఒక థ్రెడ్ క్రియేట్ అయ్యింది. ఆ తర్వాత సెక్యూరిటీ, ఎండ్ టు ఎండ్ ప్రొటెక్షన్ ఉందా లేదా, దానికి ఒక థ్రెడ్ క్రియేట్ అవ్వచ్చు. మీరేమైనా వీడియో ఫైల్ షేర్ చేస్తున్నారనుకోండి, వీడియో ఫైల్ షేర్ చేస్తే వీడియో ఫైల్ షేర్ చేసేటప్పుడు ఆటోమేటిక్గా దాని సైజ్ మ్యాక్సిమం సైజ్ ఉంటుంది కాబట్టి అప్పుడు సైజుని బట్టి ఏమవుతుందంటే మల్టిపుల్ థ్రెడ్స్ క్రియేట్ అవుతాయి. ఎందుకని, థ్రెడ్ అనేది లైట్ వెయిట్ ప్రాసెస్, ఒకేసారి మొత్తం ప్రాసెస్ మొత్తం వీడియోకి ఒక థ్రెడ్ క్రియేట్ అవుతుంది. సో ఆ వీడియో సైజుని బట్టి డిఫరెంట్ థ్రెడ్స్ క్రియేట్ అవుతాయి. సో డిఫరెంట్ థ్రెడ్స్ డిఫరెంట్ పార్ట్స్ ఆఫ్ ద వీడియోని షేర్ చేసుకుంటాయి. అబ్జర్వ్ చేయండి అమ్మా. సో నా వీడియో సైజు సపోజ్ ఒక 20 మినిట్స్ ఉందనుకోండి అమ్మా, మినిట్స్ టైం చెప్తున్నాను నేను, 20 మినిట్స్ టైం ఉంటే దానికి ఒక 40 థ్రెడ్స్ క్రియేట్ అవ్వచ్చు. ఇట్స్ అన్ ఎగ్జాంపుల్, జస్ట్ అన్ ఎగ్జాంపుల్ అంతే, ఎగ్జాక్ట్గా అన్ని థ్రెడ్స్ క్రియేట్ అవుతాయని కాదు, అంతకన్నా ఎక్కువ కూడా క్రియేట్ అవ్వచ్చు. మీ అండర్స్టాండబిలిటీ కోసం చెప్తున్నాను, 20 మినిట్స్ ఉన్న వీడియోకి 40 థ్రెడ్స్ క్రియేట్ అయితే ఎవ్రీ హాఫ్ మినిట్కి ఒక థ్రెడ్ క్రియేట్ అయినట్టు. సో దాని థ్రెడ్ ఎగ్జిక్యూషన్ మొత్తం ఎంతవరకు హాఫ్ మినిట్ టైంలోనే ఎంత వీడియో ఉందో అంత వీడియోని ప్రాసెస్ చేసింది అంతే. హాఫ్ మినిట్ అయిపోగానే ఆ థ్రెడ్ ఏమవుతుంది, దాని ఎగ్జిక్యూషన్ కంప్లీట్ అయిపోయింది, తర్వాత నెక్స్ట్ థ్రెడ్, తర్వాత నెక్స్ట్ థ్రెడ్, అలాగా ఒక్కొక్క థ్రెడ్ లైవ్లోకి వస్తుంది. సో అలా లైవ్లోకి రావాలి అంటే దీని ముందున్న థ్రెడ్ నెక్స్ట్ థ్రెడ్కి ఏం చేయాలి, కమ్యూనికేషన్ అనేది ప్రాస్ చేయాలి. నా హాఫ్ మినిట్ అయిపోయింది, నెక్స్ట్ నువ్వు స్టార్ట్ చేయి. సో ఎంటర్ ప్రాసెస్ కమ్యూనికేషన్ అనేది ఇన్ బిట్వీన్ ద థ్రెడ్స్లో కూడా జరుగుతుంది. సో అట్లాగా దానికి ఇచ్చిన రీసోర్స్ని అది షేర్ చేసుకొని ఆ ఎంటైర్ వీడియోలో దానికి ఇచ్చిన పార్ట్ని అది కంప్లీట్ చేస్తుంది. సో ఇది మెసేజ్ పాసింగ్ కన్నా, షేర్డ్ మెమరీ కన్నా కూడా ఫాస్ట్గా ఎగ్జిక్యూట్ అవుతుంది.
థ్రెడ్స్ లో ప్రాసెస్ ఎగ్జిక్యూషన్ అనేది, థ్రెడ్ ఎగ్జిక్యూషన్ అనేది ఇంటర్ ప్రాసెస్ కమ్యూనికేషన్ లో మనం చెప్పుకున్నాం, మెసేజ్ పాసింగ్ ఆ తర్వాత షేర్డ్ మెమరీ అని, ఆ రెండింటి కన్నా కూడా ఈజీగా ఉంటుంది. సో దట్ ఈస్ అబౌట్ థ్రెడ్ షేరింగ్, రీసోర్స్ షేరింగ్ ఇన్ థ్రెడ్స్. నెక్స్ట్ ఎకానమీ, చీపర్ దాన్ ప్రాసెస్ క్రియేషన్, థ్రెడ్ స్విచ్చింగ్ లోయర్ ఓవర్ హెడ్ దాన్ కాంటెక్స్ట్ స్విచ్చింగ్. అబ్జర్వ్ చేయండి, స్విచ్చింగ్ మన స్విచ్చింగ్ కి ఆల్రెడీ ఒక డయాగ్రామ్ ఎక్స్ప్లెయిన్ చేశాను ప్రీవియస్ గా. మనం అబ్జర్వ్ చేస్తే ఒక ప్రాసెస్ నుండి ఇంకో ప్రాసెస్ కి స్విచ్చింగ్ ఎలా జరుగుతుంది, P0 P1 అనే టూ ప్రాసెస్లు తీసుకొని ఒక డయాగ్రామ్ చెప్పుకున్నాం. ఎప్పుడైతే P1 దగ్గర నుండి ఇంటరప్ట్ వచ్చిందో ఆటోమేటిక్ గా CPU ఏం చేస్తుంది, దీన్ని P0ని స్టాప్ చేసేసి P0ని రెడీలో కానీ వెయిటింగ్ లో కానీ పెట్టేసి P1 దగ్గర నుండి ఇంటరప్ట్ వచ్చింది కాబట్టి P1 ప్రాసెస్ ని ఎగ్జిక్యూట్ చేసింది. సో ఒక ప్రాసెస్ దగ్గర నుండి ఇంకో ప్రాసెస్ కి స్విచ్చింగ్ కన్నా కూడా ఒక థ్రెడ్ దగ్గర నుండి ఇంకో థ్రెడ్ కి స్విచ్చింగ్ అనేది చీపర్. ఎందుకు చీపరు? ఒక ప్రాసెస్ కి మల్టిపుల్ థ్రెడ్స్ ఉంటాయి. ఎప్పుడైతే మల్టిపుల్ థ్రెడ్స్ ఉన్నాయో సింగిల్ థ్రెడ్ పాయింట్ ఆఫ్ వ్యూలో, సపోజ్ ఒక ప్రాసెస్ కి 10 threads క్రియేట్ చేశాను అనుకోండి అమ్మా, 10 threads క్రియేట్ చేస్తే ఫస్ట్ థ్రెడ్ ఉంది, మిగతా 9 threads కి దానికి సంబంధం లేదు, ఆ ఒక్క థ్రెడ్ ఎగ్జిక్యూట్ అయితే చాలు. సో ప్రాసెస్ తో కంపేర్ చేస్తే దాని టైం స్పాన్ అనేది తక్కువ ఉంటుంది, దానికి ఇచ్చిన టాస్క్ అనే సైజ్ కూడా తగ్గిపోయింది. ఎందుకని, ప్రాసెస్ ని 10 sub-tasks డివైడ్ చేశాం కాబట్టి, 10 different threads ఉన్నాయి కాబట్టి ఆటోమేటిక్గా థ్రెడ్ సైజ్ తగ్గిపోయింది. థ్రెడ్ సైజ్ తగ్గిపోయింది, దాని ఎగ్జిక్యూషన్ టైం తగ్గిపోయింది, ఆటోమేటిక్గా అది ప్రాసెస్తో కంపేర్ చేస్తే చీప్గానే ఉంటుంది. ప్రాసెస్కి 10 threads ఉన్నాయి కానీ ఇండివిజువల్ థ్రెడ్ పాయింట్ ఆఫ్ అది సింగిల్ థ్రెడ్డే. సో దాని ఎకానమీ అనేది చీప్గానే ఉంటుంది ఈవెన్ కంపేర్ టు ప్రాసెస్. నెక్స్ట్ స్కేలబిలిటీ, ప్రాసెస్ కెన్ టేక్ అడ్వాంటేజ్ ఆఫ్ మల్టీ ప్రాసెస్ ఆర్కిటెక్చర్. సో మనం మల్టీ ప్రాసెసర్ ఉన్న సిస్టమ్ యూస్ చేస్తున్నాం కాబట్టి ఎట్ ఎ టైమ్ మల్టిపుల్ ప్రాసెస్లు ఎగ్జిక్యూట్ అవుతాయి కాబట్టి ఆటోమేటిక్గా ప్రాసెస్ ఎగ్జిక్యూషన్ అనేది స్పీడ్గా ఉంటుంది. సో దెన్ ద ప్రాసెస్ స్కేలబిలిటీ విల్ బి డన్ ఇన్ ఎ స్మూత్ మేనర్. స్కేలబిలిటీ ఎవరికైనా ఏం కావాలి, స్కేలబిలిటీ కావాలి. స్కేలబిలిటీ ఈజ్ నథింగ్ బట్ మన ప్రాసెస్ పర్ఫెక్ట్గా ఎగ్జిక్యూట్ అయిందా లేదా, ప్రాసెస్ ఫెయిల్ అయింది సో అండ్ సో రీజన్ వల్ల ఈ ప్రాసెస్ ఫెయిల్ అయింది అని చెప్పి ఆపరేటింగ్ సిస్టమ్ మనకి అక్నాలజ్మెంట్ ఇచ్చింది. సో సచ్ టైప్ ఆఫ్ స్కేలబిలిటీ ఈజ్ నీడెడ్ ఇన్ మల్టీ ప్రాసెసింగ్ సిస్టమ్స్, మల్టీ థ్రెడెడ్ సిస్టమ్స్. సో దీస్ ఆర్ ఆల్ ద బెనిఫిట్స్. మల్టీ ప్రోగ్రామింగ్, మల్టీ కోర్ ప్రోగ్రామింగ్, ఇఫ్ యు హ్యావ్ ఎనీ డౌట్స్ ప్లీజ్ ఆస్క్ మీ, ఐ విల్ క్లారిఫై యువర్ డౌట్స్. ఐ విల్ వెయిట్ 1 minute, ఇఫ్ యు హ్యావ్ ఎనీ డౌట్స్ ప్లీజ్ టెల్ మీ. Okay, if you don't have any doubts, I'm going to explain the multi-core programming. Multi-core or multi-processor systems putting pressure on programmers, challenges include. మా ఎప్పుడైతే మల్టీ కోర్ ప్రోగ్రామింగ్ యూస్ చేస్తున్నామో కంపల్సరీగా మనం ఏం చేస్తున్నాం, మల్టిపుల్ ప్రాసెస్ని
ఎట్ ఏ టైం ఎగ్జిక్యూట్ చేస్తున్నాం. ఎప్పుడైతే మనం మల్టిపుల్ ప్రాసెసెస్ని ఎట్ ఏ టైం ఎగ్జిక్యూట్ చేస్తున్నామో యూజర్ పాయింట్ ఆఫ్ వ్యూలో ప్రాబ్లం లేదు. ఒకసారి అబ్జర్వ్ చేయండి, ఫేస్బుక్ యూజ్ చేస్తున్నాం, ఫేస్బుక్ యూజ్ చేసేటప్పుడు చాటింగ్ ఉందనుకోండి, సపోజ్ సో అండ్ సో యూజర్ని సెలెక్ట్ చేసుకుంటాము, ఆ యూజర్తో మనం చాట్ చేస్తున్నాం ఇండివిజువల్గా, మెసేజ్ సెండ్ చేసాం, మెసేజ్ సెండ్ చేసిన ఫ్రాక్షన్ ఆఫ్ సెకండ్స్లో వాళ్ళకి మెసేజ్ రీచ్ అయింది. సో ఆ పర్సన్ మెసేజ్ విజిబిలిటీ చెక్ చేయగానే వెంటనే చూశాడో లేదో మనకి ఇన్ఫర్మేషన్ కూడా తెలిసిపోతుంది. ఎందుకని, సపోజ్ వాళ్ళకి ఏదైనా డీపీ ఉంటే ఆ ప్రొఫైల్ పిక్చర్ ఏమవుతుంది, మీరు విజిట్ చేస్తే ఆ ప్రొఫైల్ పిక్చర్ అక్కడ డిస్ప్లే అవుతూ ఉంటుంది దాని పక్కన, మన మెసేజ్ పక్కన. సో మీ పాయింట్ ఆఫ్ వ్యూలో మెసేజ్ సెండ్ అయింది, వాడు రిసీవ్ చేసుకున్నాడు, దట్స్ ఇట్. అదే డెవలపర్ పాయింట్ ఆఫ్ వ్యూ ఆలోచించండి, వీడు ఇక్కడ నుంచి మెసేజ్ పంపించాలి అంటే బ్యాక్గ్రౌండ్లో ఎంత కోడ్ రాయాలి, ఆ మెసేజ్ వాడు రీడ్ చేసిన విషయం వీడికి తెలియాలి అంటే ఆ ఐకాన్ని తీసుకెళ్ళి అక్కడ ఎలా ప్లేస్ చేయాలి. సో దీనికి రిలేటెడ్గా బ్యాక్గ్రౌండ్లో కంపల్సరీగా థింక్ చేయాలి యాజ్ ఎ డెవలపర్. సో ఎప్పుడైతే మల్టీ ప్రాసెసర్ ఆర్ కోర్ మల్టీ కోర్ సిస్టమ్స్ని మనం డెవలప్ చేసుకుంటున్నామో, అది డెవలప్ చేసేటప్పుడు ప్రోగ్రామింగ్ పాయింట్ ఆఫ్ వ్యూలో కనుక ఆలోచిస్తే ఇట్ విల్ బి బర్డెన్ టు ద డెవలపర్స్ ఆర్ ప్రోగ్రామర్స్. లాట్ ఆఫ్ ఛాలెంజెస్, కాంప్లెక్సిటీ ఇంక్రీజ్ అయిపోతూ ఉందమ్మా. వాట్సాప్ తీసుకోండి, వాట్సాప్ తీసుకుంటే వాట్సాప్లో ఎండ్ టు ఎండ్ ప్రొటెక్షన్, మీరు పంపించిన మెసేజ్కి ప్రొటెక్షన్ అనేది క్రూషియల్. ఆల్మోస్ట్ 30-40% ఆఫ్ ద ప్రాజెక్ట్ కాస్ట్ ఈ ఎకానమీ సెక్యూరిటీ మీదే వాడు ఇన్వెస్ట్ చేస్తున్నాడు. ఎందుకు అంటే వాట్సాప్లో అలాంటి సెక్యూరిటీ కనుక ప్రొవైడ్ చేయకపోతే ఎవరైనా వాట్సాప్ యూజ్ చేస్తారా? యూజ్ చేయరు. సో వాడు కంపల్సరీగా ఏం చేయాలి? సెక్యూరిటీ ప్రొవైడ్ చేయాలి. సో సెక్యూరిటీ ఈజ్ ఎ మేజర్ ఛాలెంజ్ ఇన్ అవర్ డేస్ ఫర్ వాట్ ఎవర్ మేబీ ద క్లయింట్ సర్వర్ ఆర్కిటెక్చర్. సెక్యూరిటీ ఈజ్ ఎ మేజర్ ఛాలెంజ్. ఈవెన్ క్లౌడ్ కంప్యూటింగ్ కూడా పాపులర్ అయింది. క్లౌడ్ కంప్యూటింగ్ పాపులర్ అయినా క్లౌడ్ కంప్యూటింగ్లో టిల్ నౌ దెర్ ఆర్ సో మెనీ సెక్యూరిటీ ఇష్యూస్. చాలా సెక్యూరిటీ ఇష్యూస్ ఉన్నాయమ్మా క్లౌడ్ కంప్యూటింగ్లో. అందువల్లే బిగ్గెస్ట్ బ్యాంకింగ్ సెక్టర్ సాఫ్ట్వేర్ ఇండస్ట్రీలో మీరు ఏ కంపెనీ అయినా తీసుకోండి, వాడు ఏదో ఒక బ్యాంక్కి రిలేటెడ్గా ప్రాజెక్ట్ చేస్తూ ఉంటాడు. 90% ఆఫ్ ద సాఫ్ట్వేర్ కంపెనీస్ ఆర్ గోయింగ్ టు డూ అండ్ ఆర్ కంప్లీటెడ్ సమ్ బ్యాంకింగ్ ప్రాజెక్ట్స్. ఏ కంపెనీ అయినా బ్యాంకింగ్ ప్రాజెక్ట్ చేయాల్సిందేనమ్మా. సో బ్యాంకింగ్ డొమైన్ ఈజ్ ఏ వెరీ పాపులర్ డొమైన్. మీ సాఫ్ట్వేర్ ఇండస్ట్రీలో డిఫరెంట్ డిఫరెంట్ డొమైన్స్ ఉన్నాయి, మార్కెటింగ్ డొమైన్, రీటైల్ డొమైన్, బ్యాంకింగ్ డొమైన్, సో మెనీ ప్యాషన్ డొమైన్, సో మెనీ డొమైన్స్ ఆర్ దేర్. అమాంగ్ ఆల్ దీస్ డొమైన్స్ బ్యాంకింగ్ డొమైన్ ఈజ్ ఎ క్రూషియల్ వన్. సాఫ్ట్వేర్ ఇండస్ట్రీలో 90% ఆఫ్ ద కంపెనీస్ ఏదో ఒక బ్యాంక్ ప్రాజెక్ట్ని చేస్తూ ఉంటాయి. అందులో బిగ్గెస్ట్ ప్రాజెక్ట్ బ్యాంక్ ఆఫ్ అమెరికా ప్రాజెక్ట్ అయితే చాలా కంపెనీస్ డీల్ చేస్తూ ఉంటాయి. బ్యాంక్ ఆఫ్ అమెరికా ఆ ప్రాజెక్ట్ చాలా కంపెనీస్ డీల్ చేస్తూ ఉంటాయి. ఈవెన్ మన ఆంధ్ర బ్యాంక్ తీసుకోండి, ఇన్ఫోసిస్ కోర్ బ్యాంకింగ్ మొత్తం కూడా డెవలప్ చేసింది ఇన్ఫోసిస్. అలాగా డిఫరెంట్ డిఫరెంట్ కంపెనీస్, డిఫరెంట్ డిఫరెంట్ బ్యాంకింగ్ సెక్టర్స్, స్టేట్ బ్యాంక్, టీసీఎస్. సో ఒక్కొక్క బ్యాంక్ అప్లికేషన్ ఒక్కొక్క కంపెనీ వాడు డెవలప్ చేసి ఉండొచ్చు. సో ఇలాగా ఆ బ్యాంకింగ్ అప్లికేషన్ కనుక మీరు అబ్జర్వ్ చేస్తే ఎంత కాంప్లెక్సిటీ ఉంటుందో చూడండి. సో ఎప్పుడైతే మల్టీ కోర్ ప్రోగ్రామింగ్, మల్టీ కోర్ సిస్టమ్స్ మనం యూస్ చేస్తున్నామో, మన సిస్టంలో మల్టిపుల్ ప్రాసెస్లు ఉన్నాయో, సో మన సిస్టమ్ ఏంటి, మల్టీ ప్రాసెస్లకి రిక్వెస్ట్లకి రెస్పాన్స్ ప్రొవైడ్ చేయాలి. అలా ప్రొవైడ్ చేయాలి అంటే ఇట్ ఈస్ ఎ బిగ్గెస్ట్ ఛాలెంజ్ టు ద డెవలపర్స్. ఏమేమి ఛాలెంజెస్ ఉన్నాయో చూడండి. డివైడింగ్ యాక్టివిటీస్, ఫేస్బుక్ కనుక తీసుకుంటే ఫేస్బుక్ ప్రొవైడ్ చేసే ఎంటైర్ అది మొత్తం ఒక ప్రాబ్లమ్ స్టేట్మెంట్ అనుకుంటే ఫేస్బుక్ మొత్తాన్ని, ఆ ప్రాబ్లమ్ స్టేట్మెంట్ని డిఫరెంట్ డిఫరెంట్ యాక్టివిటీస్గా డివైడ్ చేయాలి. ఆ ఫంక్షనాలిటీని బేస్ చేసుకొని యాక్టివిటీగా డివైడ్ చేయడం అంటే ఎలా పడితే అలా డివైడ్ చేయకూడదు, సిమిలర్ ఫంక్షనాలిటీస్ మొత్తం కూడా ఒక మాడ్యూల్గా డివైడ్ చేయాలి. సో అలా డివైడ్ చేయాలి అంటే కంపల్సరీగా అది ఒక మేజర్ టాస్క్. చూడండి, సాఫ్ట్వేర్ ఇండస్ట్రీలో క్లయింట్ మనకి ఏం చేస్తాడంటే ఒక ప్రాజెక్ట్ ఇచ్చి వదిలేస్తాడు. ఆ ప్రాజెక్ట్ని మళ్ళీ మాడ్యూల్స్గా ఎవరు డివైడ్ చేస్తారంటే ప్రాజెక్ట్ మేనేజర్స్ విత్ ద హెల్ప్ ఆఫ్ టెక్నికల్ ఎక్స్పర్ట్స్, సబ్జెక్ట్ మ్యాటర్డ్ ఎక్స్పర్ట్స్ అంటారమ్మ సాఫ్ట్వేర్ ఇండస్ట్రీలో. సబ్జెక్ట్ మ్యాటర్డ్ ఎక్స్పర్ట్స్ ఒక 20 ఇయర్స్ ప్రోగ్రామింగ్ నాలెడ్జ్ ఉంటే 15-20 ఇయర్స్ కంపెనీ టు కంపెనీ వ్యారీ అవుతూ ఉంటుంది.
మినిమం 15 ఇయర్స్ టెక్నికల్ ఎక్స్పీరియన్స్ ఉన్న వాడిని ఏమంటారంటే సబ్జెక్ట్ మ్యాటర్ ఎక్స్పర్ట్స్ అంటారు. వాడు ఆ 15 ఇయర్స్లో అట్లీస్ట్ 5 to 10 ప్రాజెక్ట్స్ కంప్లీట్ చేసి ఉంటాడు కాబట్టి ఒక్కొక్క ప్రాజెక్ట్ ఎలా ఉంటుంది అనేది వాడికి ఒక ఐడియా ఉంటుంది, టెక్నికల్ కాంప్లెక్సిటీస్ వాడికి తెలుస్తాయి. సో అందుకని యాక్టివిటీస్గా డివైడ్ చేయాలి, మాడ్యూల్స్గా డివైడ్ చేయాలి అంటే కంపల్సరీగా సబ్జెక్ట్ మ్యాటర్ ఎక్స్పర్ట్ కావాలి. ఆ తర్వాత ఫైనాన్షియల్కి రిలేటెడ్ ఒక మేనేజర్ ఉంటాడు, వాడు ఏం చేస్తాడంటే ఈ మాడ్యూల్గా డివైడ్ చేస్తే దీనికి ఎంత కాస్ట్ అయ్యింది, ఎంతమంది ఎంప్లాయీస్ ఉంటారు, వాళ్ళకి ఎంత పే చేయాలి, రా మెటీరియల్ ఎంత ఉంది, దానికి ఎంత కాస్ట్ అవుతుంది, ఇవన్నీ అబ్జర్వ్ చేసి ఒక ప్రాజెక్ట్ చేస్తే మళ్ళీ మనకి ఏం కావాలి, ప్రాఫిట్ కావాలి. సో ఇలాగా డిఫరెంట్ పార్టీషన్స్లో దాన్ని డివైడ్ చేయాలి. డివైడింగ్ యాక్టివిటీస్ ఈజ్ ఎ బిగ్గెస్ట్ ఛాలెంజ్. నెక్స్ట్ బ్యాలెన్స్, ఫైనాన్షియల్ బ్యాలెన్స్ కానీ లేకపోతే ఎంప్లాయీ బ్యాలెన్స్ కానీ, ఫైనాన్షియల్ బ్యాలెన్స్ ఇన్ని మాడ్యూల్స్గా డివైడ్ చేయడం వల్ల మనకి ప్రాఫిట్ వస్తుందా లేదా అదొకటి చెక్ చేయాలి. ఆ తర్వాత టీమ్ బ్యాలెన్స్, ఒక టీం ఏమో బాగా ఎఫిషియెంట్గా ఉండి ప్రాజెక్ట్ అంతా ఆ మాడ్యూల్ బాగా చేస్తూ ఉంటారు, ఇంకో టీం వీక్గా ఉండకూడదు. అందుకని టీమ్ బ్యాలెన్స్ అనేది మోస్ట్ ఇంపార్టెంట్ అమ్మ. మాడ్యూల్ డివైడ్ చేసేటప్పుడు టీమ్ బ్యాలెన్స్ అనేది చాలా ఇంపార్టెంట్, వర్క్ అసైన్మెంట్ కూడా ఇంపార్టెంట్. సో ఈ టీం అనేది ఎఫిషియెంట్గా ఉంది, ఈ టీం అనేది ఎఫిషియెంట్గా లేదు అనే కాన్సెప్ట్ రాకూడదు. కాబట్టి మ్యాక్సిమం అన్ని టీమ్స్ని ఎఫిషియెంట్గా వాడు క్రియేట్ చేయగలగాలి. బ్యాలెన్స్ ప్లేస్ ఏ క్రూషియల్ రోల్. డేటా స్ప్లిట్టింగ్, ఎవరెవరికి ఏ డేటా ప్రొవైడ్ చేయాలి, అందరికీ ప్రాజెక్ట్లో ఉన్న ఎంటైర్ డేటా ప్రొవైడ్ చేస్తామా, అలా ప్రొవైడ్ చేస్తే డేటా అనేది కొలాప్స్ అయింది. సో వాడి నీడ్ని బట్టి ప్రాజెక్ట్లో డేటాని ప్రొవైడ్ చేయాలి. మీరు కంపెనీకి వెళ్ళారనుకోండి, మీరు కంపెనీలో కోడ్ చేస్తున్నారనుకోండి, ఇప్పుడు డేటాబేస్తో మీకు అవసరమైంది, మీరు ఫ్రంట్ ఎండ్లో కోడ్ చేస్తున్నారు, ఆ తర్వాత మీరు డేటాబేస్లో ఉన్న కోడ్తో కనెక్ట్ అయ్యి అవుట్పుట్ తీసుకురావాలనుకోండి, మీకు ఆ డేటాబేస్లో ఉన్న డేటా కావాలి, వెంటనే మీరు ఏం చేస్తారు, మీ డేటాబేస్ అడ్మినిస్ట్రేటర్కి రిక్వెస్ట్ పంపిస్తారు. డైరెక్ట్గా మీకు డేటా యాక్సెసింగ్ ఏమి ఉండదు, డేటా యాక్సెసింగ్ మొత్తం కూడా డేటాబేస్ టీమ్కి మాత్రమే ఉంటుంది. మీకు ఆ డేటాలో యాక్సెసింగ్ కావాలి అనుకుంటే జావా డెవలపరు డేటాబేస్ యాక్సెస్ కావాలి అంటే వాడు వెంటనే ఏం చేయాలంటే డేటాబేస్ అడ్మినిస్ట్రేటర్కి రిక్వెస్ట్ పెట్టాలి, నాకు సో అండ్ సో డేటాకి పర్మిషన్స్ కావాలి అని. సో డేటాబేస్ అడ్మినిస్ట్రేటర్ వెంటనే మీరు రిక్వెస్ట్ ఇచ్చారు కదా అని మీకు ఆ పర్మిషన్ ఇవ్వడు, టీమ్ లీడర్తో కమ్యూనికేట్ అవుతాడు, సో అండ్ సో డెవలపరు ఈ డేటాకి రిక్వెస్ట్ అడుగుతున్నాడు, నిజంగా ఆ డెవలపర్ ఆ డేటా మీద వర్క్ చేస్తున్నాడా, ఆ డేటాకి నీడ్ ఉందా లేదా అని కమ్యూనికేట్ అవుతాడు. ఎప్పుడైతే కమ్యూనికేట్ అయ్యాడో వెంటనే ఆ టీమ్ లీడరు డేటా ప్రొవైడ్ చేయండి అని పర్మిషన్ ఇస్తే ప్రొవైడ్ చేస్తాడు, వద్దు అంటే ఆపేస్తాడు. కొన్ని కొన్ని సిచ్యువేషన్స్లో టీమ్ లీడర్ కూడా పనికిరాడు, ప్రాజెక్ట్ మేనేజర్తో కమ్యూనికేట్ అవుతాడు. సో ఆ ప్రాజెక్ట్ మేనేజర్తో కమ్యూనికేట్ అయ్యి సో అండ్ సో పర్సన్ ఈ డేటా అడుగుతున్నాడు ఇవ్వచ్చా, సో మేనేజర్ పర్మిషన్ తీసుకొని మాత్రమే డేటా ప్రొవైడ్ చేస్తారు. సో అలా డేటా స్ప్లిట్టింగ్, డేటా మేనేజింగ్ మొత్తం కూడా అలా జరుగుతుంది. డేటా డిపెండెన్సీ, ఏ డేటా మీద ఎవరెవరు డిపెండ్ అయ్యారు వాళ్ళకి మాత్రమే ఆ డేటా షేర్ చేయాలి, డేటా డిపెండెన్సీని కూడా మనం మోస్ట్ ఇంపార్టెంట్. నెక్స్ట్ టెస్టింగ్ అండ్ డీబగ్గింగ్, ఫైనల్గా టెస్టింగ్ అండ్ డీబగ్గింగ్. ఒక ప్రాజెక్టు మొత్తం కంప్లీట్ అయిపోయిన తర్వాత డైరెక్ట్గా క్లయింట్కి ఇవ్వరమ్మ. క్లయింట్కి ఇవ్వకుండా ఏం చేస్తారంటే మనమే ప్రాజెక్ట్ని టెస్ట్ చేస్తాం. టెస్ట్ చేసిన తర్వాత క్లయింట్కి ఇచ్చిన తర్వాత క్లయింట్ కూడా ఆ ప్రాజెక్ట్ని మళ్ళీ మార్కెట్లో తీసుకురాడు. యూజర్ యాక్సెప్టెన్స్ టెస్ట్ అంటారమ్మ, యుఏటి, నోట్ చేసుకోండి, యూజర్ యాక్సెప్టెన్స్ టెస్ట్, యుఏటి, యూజర్ యాక్సెప్టెన్స్ టెస్ట్. యూజర్ ఈజ్ నథింగ్ బట్ క్లయింట్, మనకి ఎవరైతే ప్రాజెక్ట్లో క్లయింట్ ఉన్నాడో వాడు. సో వాడు సాటిస్ఫై అవ్వాలి అంటే ఒక్కొక్క క్లయింట్ రిక్వైర్మెంట్ పక్కన పెట్టుకొని థియరిటికల్గా మనం రాసిన ప్రోగ్రామ్ మొత్తాన్ని, అందరు టీంలో ఒక 100 మంది ఎంప్లాయీస్ ఉంటే 100 మెంబర్స్ కోడ్ రాశారు, ఈ మొత్తం కోడ్ని ఇంటిగ్రేట్ చేస్తాం. ఇంటిగ్రేట్ చేసి ఎంటైర్ కోడ్ని ఏం చేస్తామంటే టెస్ట్ చేస్తాం. ఎంటైర్ కోడ్ని టెస్ట్ చేసేటప్పుడు ఒక్కొక్క క్లయింట్ రిక్వైర్మెంట్, క్లయింట్ ఒక 100 రిక్వైర్మెంట్లు ఇచ్చారనుకోండి, రిక్వైర్మెంట్ 1 కోడ్ ఎగ్జిక్యూట్ చేస్తాం, ఆ 1 సాటిస్ఫై అయిందా లేదా, ఓకే సాటిస్ఫైడ్. ఒకవేళ 1 ఫెయిల్ అయింది, ఫెయిల్ అవ్వడానికి రీజన్ ఏంటి, టెస్టింగ్ టీము ఆ రీజన్ నోట్ చేసుకొని ఆ రీజన్ ఎవరికి, ఈ కోడ్ ఎవరైతే డెవలప్ చేశారో, ఎర్రర్ ఎవరో ఒకళ్ళ దగ్గర వచ్చిందిగా, 100 డెవలపర్స్లో ఏ డెవలపర్ కోడ్కి అయితే ఎర్రర్ వచ్చిందో ఆ డెవలపర్, ఒక డెవలపర్ అయితే ఒకళ్ళు, 10 మంది అయితే 10 మంది, వాళ్ళందరికీ ఈ ఫస్ట్ రిక్వైర్మెంట్ సాటిస్ఫై అవ్వలేదు, ఈ ఎర్రర్ వస్తుంది, ఈ ప్రాబ్లం వల్ల ఈ ఎర్రర్ వచ్చింది, సో మీరు ఈ ఎర్రర్ని రెక్టిఫై చేయండి అని చెప్పి ఆ 10 మెంబర్స్ ఎవరైతే ఉన్నారో రిలేటెడ్ మెంబర్స్ వాళ్ళందరికీ కూడా టెస్టింగ్ టీము స్టేటస్ పంపించింది. ఎప్పుడైతే టెస్టింగ్ టీము స్టేటస్ పంపించిందో వెంటనే డెవలప్మెంట్ టీం ఏం చేయాలి, ఆ ఎర్రర్ని రెక్టిఫై చేయాలి. సో అలాగా
యూజర్ ఆ 100 రిక్వైర్మెంట్స్ లో 90 రిక్వైర్మెంట్స్ మినిమం 90 రిక్వైర్మెంట్స్ ఎందుకంటే 100% ఎఫిషియన్సీ అనేది మనం తీసుకురాలేము సో అట్లీస్ట్ 90% ఆఫ్ ద ఎఫిషియన్సీ మనం క్లయింట్ కి ప్రొవైడ్ చేయగలిగితే క్లయింట్ సాటిస్ఫై అవుతాడు 100% అనేది ప్రపంచంలో ఎక్కడా ఉండదమ్మా సో 90% వాడికి మనం ఎఫిషియెంట్ గా ఇవ్వగలిగితే చాలు సో అలాగా వాడి రిక్వైర్మెంట్స్ అన్ని టెస్టింగ్ అండ్ డీబగ్గింగ్ అవన్నీ చెక్ చేసుకొని ఫైనల్ గా మనకి ఇస్తాం సో ఇవన్నీ కూడా డెవలపర్ కు ఉండే ఛాలెంజెస్ నెక్స్ట్ పారలలిజం ఇంప్లైస్ ఎ సిస్టమ్ కెన్ పెర్ఫామ్ మోర్ దాన్ వన్ టాస్క్ సైమల్టేనియస్లీ సో మనం మల్టీ ప్రోగ్రామింగ్ సిస్టమ్స్ యూజ్ చేస్తున్నాం కాబట్టి వీఆర్ గోయింగ్ టు ఎగ్జిక్యూట్ మల్టిపుల్ ప్రాసెసెస్ ఎట్ ఎ టైమ్ డ్యూయల్ కోర్ ఆక్టా కోర్ కోర్ టు డియో డ్యూయల్ కోర్ తర్వాత కోర్ టు డియో డ్యూయల్ కోర్ అంటే రెండు ప్రాసెసర్లు ఉంటాయి కోర్ టు డియో నాలుగు ప్రాసెసర్లు ఆక్టా కోర్ 8 ప్రాసెసర్లు మల్టీ కోర్ మోర్ దాన్ 8 ప్రాసెసెస్ సో ఇలాగ మల్టీ కోర్ ఉన్న సిస్టమ్స్ మనం వాడుతున్నాం కాబట్టి మల్టిపుల్ ప్రాసెస్లు ఎట్ ఎ టైమ్ ఎగ్జిక్యూట్ అవుతాయి ప్యారలల్గా మోర్ దాన్ వన్ ప్రాసెస్లు ఎగ్జిక్యూట్ చేయటం వల్ల సిస్టమ్ పెర్ఫార్మెన్స్ అనేది ఇంక్రీజ్ అవుతుంది మన ప్రాజెక్ట్ పెర్ఫార్మెన్స్ అనేది ఇంక్రీజ్ అవుతుంది ప్రాజెక్ట్ అనేది ఇన్ టైంలో మనం ఎగ్జిక్యూట్ చేయగలం ఎందుకని ఒక్కొక్క ప్రాసెస్ ఎగ్జిక్యూట్ చేయాలనుకోండి నా ప్రాజెక్ట్ మొత్తంలో 100 ప్రోగ్రామ్స్ ఉన్నాయి ఒక్కొక్క ప్రోగ్రామ్కి 10 ప్రాసెస్లు కావాలి అంటే 1000 ప్రాసెస్లు కావాలి 1000 ప్రాసెస్లు కావాలి అంటే ఆటోమేటిక్గా మన దగ్గర మల్టీ కోర్ ప్రాసెసర్ ఉందనుకోండి ఎట్ ఎ టైము మనం ఏం చేయొచ్చు మల్టిపుల్ ప్రాసెస్లను ఎగ్జిక్యూట్ చేయొచ్చు లేకపోతే ఏం చేయాలి ఒక్కొక్క ప్రాసెస్ సింగిల్ కోర్ ప్రాసెసర్ అయితే ఒక్కొక్క ప్రాసెస్ ఇవ్వటం ఆ ప్రాసెస్ ఎగ్జిక్యూట్ అయ్యి చూడండి ప్యారలల్గా ఒక 10 ప్రాసెస్లు ఎగ్జిక్యూట్ చేయటం బెటరా ఒక ప్రాసెస్ని ఎగ్జిక్యూట్ చేయడం బెటర్ సో ఆటోమేటిక్గా ఎఫిషియన్సీ అనేది ఇంక్రీజ్ అవుతుంది మల్టీ ప్రాసెసింగ్ సిస్టమ్ వాడటం వల్ల కాంకరెన్సీ సపోర్ట్స్ మోర్ దాన్ వన్ టాస్క్ మేకింగ్ ప్రోగ్రెస్ కాంకరెన్సీ మల్టీ ప్రాసెసింగ్ సిస్టమ్ వాడుతున్నాం అంటేనే మనం కాంకరెంట్గా మోర్ దాన్ వన్ ప్రాసెస్ని ఎగ్జిక్యూట్ చేస్తున్నాం సింగిల్ ప్రాసెసరా లేకపోతే మల్టిపుల్ ప్రాసెసర్లా మల్టీ కోర్ ప్రోగ్రామింగ్ టైప్స్ ఆఫ్ ప్యారలలిజం టూ టైప్స్ ఆఫ్ ప్యారలలిజమ్స్ ఆర్ దేర్ డేటా ప్యారలలిజం టాస్క్ ప్యారలలిజం టాస్క్ అంటేనేమో ఒక ప్రోగ్రామ్ అమ్మ డేటా అంటే మన డేటా మీద రిలేటెడ్ డేటాబేస్కి రిలేటెడ్ అబ్జర్వ్ చేయండి డేటా ప్యారలలిజం ఇట్ డిస్ట్రిబ్యూట్స్ సబ్సెట్స్ ఆఫ్ ద సేమ్ డేటా అక్రాస్ మల్టిపుల్ కోర్స్ సేమ్ ఆపరేషన్ ఆన్ ఈచ్ ఒక్కొక్కసారి ఆర్గనైజేషన్ ఏమవుతా ఉంటుందంటే ఒకటే డేటా ఉంటుందమ్మా కానీ సేమ్ డేటా మీద మల్టిపుల్ ప్రోగ్రామ్స్ రన్ అవుతూ ఉంటాయి మల్టిపుల్ ప్రోగ్రామ్స్ ఒకే డేటాకి రిక్వెస్ట్ పంపిస్తాయి అలా పంపించినప్పుడు ఏ ప్రోగ్రామ్కి మనం ఏ డేటా ఇచ్చాం లేకపోతే సేమ్ డేటా అయితే ఈ డేటా మీద ఏమేమి ప్రోగ్రాంలు వర్క్ అవుతున్నాయి తర్వాత ఆ వర్క్ అయ్యేటప్పుడు ప్యారలల్గా కనుక ఏమైనా ప్రోగ్రామ్స్ వర్క్ అవుతూ ఉంటే ప్యారలల్గా వర్క్ అయ్యేటప్పుడు సేమ్ డేటా మీద డేటా డిపెండెన్సీ ఒక్కసారి అబ్జర్వ్ చేయండి ఎంప్లాయీ డేటా బెస్ట్ ఎగ్జాంపుల్ ఎంప్లాయీ డేటా మీద ఒక ఇద్దరు రిక్వెస్ట్ పంపించారనుకోండి ఒకళ్ళేమో ఎంప్లాయీ చేసిన ప్రాజెక్టుల మీద ఏమేమి ప్రాజెక్టులు డీల్ చేశారని చెప్పి డేటా తీసుకుంటున్నారు ఇంకొకళ్ళు ఏం చేస్తున్నారంటే ఎంప్లాయీకి అప్రైజల్ అంటే ఇంక్రిమెంట్ ఇవ్వాలి వాళ్ళు కూడా ఏం చేశారు ఏమేమి ప్రాజెక్టులు డీల్ చేశారో చెక్ చేస్తున్నారు మధ్యలో ఇంకో థర్డ్ పర్సన్ ఏం చేశారంటే ప్రాజెక్టులు ఎవరెవరు ఒక ప్రాజెక్టు జస్ట్ నౌ కంప్లీట్ అయింది జస్ట్ నౌ కంప్లీట్ అయిన ప్రాజెక్టు దానికి రిలేటెడ్గా ఒక 100 మంది ఎంప్లాయీస్ వర్క్ చేస్తుంటే వాళ్ళ పెర్ఫార్మెన్స్లన్నీ అప్డేట్ చేస్తూ ఉన్నాడు సో అప్రైజల్ చేసేవాడు వీళ్ళు ఒకేసారి డేటా తీసుకున్నారనుకోండి ప్యారలల్గా సో వాడు పెర్ఫార్మెన్స్ లేటెస్ట్ ప్రాజెక్ట్ డీటెయిల్స్ అప్డేట్ చేయబోయే ముందే అవతల ఇంకో పర్సన్ ఏం చేస్తున్నాడు ఇంక్రిమెంట్ వేసేస్తున్నాడు ఒకవేళ ఈ అప్డేషన్ వల్ల ఇంక్రిమెంట్ పెరగొచ్చేమో కానీ ప్యారలల్గా వర్క్ చేస్తున్నాడు సో అలాంటప్పుడు ఏం చేస్తారంటే డేటా ప్యారలలిజం చేసేటప్పుడు అడ్మినిస్ట్రేటర్ ఏం చేస్తారంటే ఫస్ట్ ఎవరైతే ప్రాజెక్ట్ అప్డేషన్ చేస్తున్నారో వాళ్ళకి పర్మిషన్ ఇచ్చి వాళ్ళ అప్డేషన్ అయిపోయిన తర్వాత మాత్రమే వీటికి వర్క్ ఇవ్వాలి సో అందుకని ప్యారలల్గా డేటా షేరింగ్ చేసుకునేటప్పుడు ఇది మానిటర్ చేయాలమ్మా ఇది మానిటర్ చేయకపోతే డెసిషన్ మేకింగ్ అనేది రాంగ్ అవుతుంది అలాంటి రాంగ్ డెసిషన్ మేకింగ్ ఎప్పుడూ తీసుకోకూడదు సో డేటా ప్యారలలిజం ప్లేస్ ఎ క్రూషియల్ రోల్ టాస్క్ ప్యారలలిజం డిస్ట్రిబ్యూటింగ్ థ్రెడ్స్ అక్రాస్ కోర్స్ ఈచ్ థ్రెడ్ పెర్ఫార్మింగ్ యూనిక్ ఆపరేషన్ సో డేటా ప్యారలలిజంలో థ్రెడ్ కాన్సెప్ట్ రాలేదు కానీ టాస్క్ ప్యారలలిజంలో థ్రెడ్ వచ్చింది ఎందుకంటే టాస్క్ ఈజ్ నథింగ్ బట్ ఎ థ్రెడ్ ఒక ప్రోగ్రామ్ని డిఫరెంట్ ప్రాసెస్లుగా క్రియేట్ చేస్తున్నాం ఈచ్ అండ్ ఎవ్రీ ప్రాసెస్ని ఒక టాస్క్ అనుకుంటే
ఒక టాస్క్ కి మళ్ళీ మల్టిపుల్ థ్రెడ్స్ క్రియేట్ అవుతాయి. ఒక్కొక్క థ్రెడ్ కి మళ్ళీ యునిక్ ఆపరేషన్ ఉంటుంది. సో టాస్క్ డిస్ట్రిబ్యూషన్ అనేది జరగాలి. డిస్ట్రిబ్యూటింగ్ థ్రెడ్స్ అక్రాస్ కోర్స్, ఈచ్ థ్రెడ్ పెర్ఫార్మింగ్ యునిక్ ఆపరేషన్. ఒక్కొక్క థ్రెడ్ యునిక్ ఆపరేషన్ పెర్ఫామ్ చేయాలి. సో మల్టిపుల్ థ్రెడ్స్ని కంబైన్ చేస్తే ఒక టాస్క్, మల్టిపుల్ టాస్క్ని కంబైన్ చేస్తే ఒక ప్రాసెస్, మల్టిపుల్ ప్రాసెస్ని కంబైన్ చేస్తే ఒక ప్రోగ్రామ్. సో ఇలా జరుగుతూ ఉంటుంది. నెక్స్ట్, యాజ్ ఆఫ్ థ్రెడ్స్ గ్రోస్ సో డస్ ఆర్కిటెక్చరల్ సపోర్ట్ ఫర్ థ్రెడ్డింగ్. థ్రెడ్స్ ఇంక్రీజ్ అవుతూ ఉంటే మన ఆర్కిటెక్చర్ సపోర్ట్ చేస్తుందా? సిపియూస్ హ్యావ్ కోర్స్ యాజ్ వెల్ యాజ్ హార్డ్వేర్ థ్రెడ్స్. సో సాఫ్ట్వేర్ మన ప్రోగ్రామ్ వల్ల క్రియేట్ అయ్యే థ్రెడ్స్ లాగానే సిపియులో హార్డ్వేర్ థ్రెడ్స్ కూడా ఉంటాయి. ఎప్పటికప్పుడు అవి మానిటర్ చేస్తూ ఉంటాయి. కన్సిడర్ వొరాకిల్ స్పార్క్ T4. ఇది ఒక సిస్టమ్ అమ్మ. వొరాకిల్ స్పార్క్ T4 అనేది ఒక సిస్టమ్ విత్ 8 కోర్స్, అంటే 8 ప్రాసెస్లు ఉన్నాయి, అండ్ 8 హార్డ్వేర్ థ్రెడ్స్ పర్ కోర్. సో ఒక్కొక్క కోరు క్రియేట్ చేస్తే ఒక థ్రెడ్ ఉండదు, ఎట్ ఏ టైము 8 హార్డ్వేర్ థ్రెడ్స్ అనేది క్రియేట్ చేస్తుంది, మల్టీ కోర్ థ్రెడ్స్. సో కాంకరెన్సీ వర్సెస్ ప్యారలలిజం. సో అబ్జర్వ్ చేయండి, ఒకవేళ సింగిల్ కోరే ఉందనుకోండి, నా దగ్గర 4 థ్రెడ్స్ ఉన్నాయి అనుకోండి అమ్మ, సింగిల్ కోరే ఉంది నా దగ్గర 4 థ్రెడ్స్ ఉన్నాయి, ఒకసారి అబ్జర్వ్ చేయండి. సింగిల్ కోరే ఉండి నా దగ్గర 4 థ్రెడ్స్ ఉంటే ఫస్ట్ థ్రెడ్ 1 ఎగ్జిక్యూట్ అవుతుంది, నెక్స్ట్ థ్రెడ్ 2, థ్రెడ్ 3, థ్రెడ్ 4, ఆ తర్వాతే మళ్ళీ థ్రెడ్ 1, థ్రెడ్ 2. అదే డ్యూయల్ కోర్ తీసుకున్నారనుకోండి, ఫస్ట్ ప్యారలల్గానే థ్రెడ్ 1, థ్రెడ్ 2 రెండు ఎగ్జిక్యూట్ అవుతాయి, తర్వాత థ్రెడ్ 3, థ్రెడ్ 4. అలాగా సపోజ్ కోర్ టు డ్యూ ఉందనుకోండి, 4 ప్రాసెస్లు, అంటే థ్రెడ్ 1, థ్రెడ్ 2, థ్రెడ్ 3, థ్రెడ్ 4 ప్యారలల్గా జరుగుతాయి. థ్రెడ్ 1, థ్రెడ్ 2, థ్రెడ్ 3, థ్రెడ్ 4 ప్యారలల్గా, ఇలా ప్యారలల్గా జరగటం వల్ల ఏమవుతుందంటే ఒకేసారి ప్రాసెస్లు ఎగ్జిక్యూషన్ అనేది స్పీడ్గా ఉంటుంది. కాంకరెంట్ ఎగ్జిక్యూషన్ ఒకదాని తర్వాత ఒకటి, సింగిల్గా ఉంటుంది ఒకదాని తర్వాత ఒకటి చేయాలి, ప్యారలల్ అయితే ఇలా ఉంటుంది. నెక్స్ట్, సింగిల్ థ్రెడ్ మల్టీ థ్రెడెడ్ సిస్టమ్స్. అబ్జర్వ్ చేయండి, సింగిల్ థ్రెడ్ ఒక థ్రెడ్డే ఉంటుంది, దానికి రిలేటెడ్ డేటా రిజిస్టర్ ఉంటుంది, దానికి రిలేటెడ్ స్టాక్ ఉంటుంది, ఇక్కడ కోడు డేటా ఫైల్స్. అదే మీరు మల్టీ థ్రెడ్ అబ్జర్వ్ చేస్తే ఇక్కడ వరకు కామన్ అమ్మ, రిజిస్టర్ స్టాక్ కామన్, ఇండివిజువల్గా దేనికి దానికి సపరేట్ రిజిస్టర్ స్టాక్ కామన్. కానీ ఇక్కడ చూడండి, కోడ్ షెడ్, కోడ్ డేటా ఫైల్ సెగ్మెంట్, ఇది మల్టిపుల్ థ్రెడ్స్ షేర్ చేసుకుంటున్నాయి. ఈ షేరింగ్ మెకానిజం ఉంది కాబట్టి ఇది ఒక అడ్వాంటేజ్. మల్టీ థ్రెడెడ్ సిస్టమ్ వల్ల బిగ్గెస్ట్ అడ్వాంటేజ్ ఏంటి అంటే దేని దానికి రిజిస్టరు స్టాక్ దేని దానికి సపరేట్ ఉన్నాయి, ప్రాబ్లం లేదు. కానీ అన్నిటికీ కామన్గా ఉన్నాయి, కోడ్ డేటా ఫైల్స్ అనేవి అన్నిటికీ కామన్గా ఉన్నాయి. సో ప్యారలల్గా మల్టిపుల్ థ్రెడ్స్ ఆ డేటాని షేర్ చేసుకోవచ్చు, దానివల్ల ఎగ్జిక్యూషన్ అనేది స్పీడ్గా ఉంటుంది. సో ఇఫ్ యూ హ్యావ్ ఎనీ డౌట్స్ ప్లీజ్ ఆస్క్ మీ. ఐఎమ్ గోయింగ్ టు స్టాప్ ది సెషన్ టుడే. ద రిమైనింగ్ టాపిక్ ఐఎమ్ గోయింగ్ టు డిస్కస్ టుమారో. ఇఫ్ యూ హ్యావ్ ఎనీ డౌట్స్ ప్లీజ్ లెట్ మీ నో.